އާދެ، އުސްތާޛް، ކުރިއަށް ގެންދަވާ. އެހެންވީމަ މި ހަމަ ފަށާނަން އިނގޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة على رسول الله وعلى آله وصحبه أجمعين. މިރޭގެ މި ސެޝަންއަކީ ލައިބްރަރީ އިންފޮމޭޝަން، އެހެން ގޮތަކަށް ބުނާނަމަ ލައިބްރަރީން ހިންގާ މުހިއްމު ހަރަކާތްތައް، އަދި ލައިބްރަރީން ތިކުދިންނަށް ދޭ ހަމަ ވަރަށް މުހިއްމު ހަރަކާތްތަކާ ބެހޭ ގޮތުން ނަގައިދޭ ސެޝަންއެއް. އެހެންވީމަ މި ސެޝަން ފެށުމުގެ ކުރިން ވެސް ހަމަ ލައިބްރަރީ ޓީމަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން މި ހަމަ ހާއްސަކޮށް ޗީފް ލައިބްރޭރިއަން ނަޝާތުގެ މި މަސައްކަތާ، ނަޝާތު މިރޭ މި ސެޝަން ނަންގަވާ ދެއްވަން ހަމަ ވިލިންނެސްއަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން ހަމަ ފެށުމުގެ ކުރިން އުސްތާޛް ބުނެލާނެ ތިކުދިންނަށް އެންމެ ސަޕޯޓިވް، ހަމަ އެންމެ ސަޕޯޓިވް އެއް ބަޔަކަށް ލައިބްރަރީ ވާނެ. ތިކުދިން ދުވަހަކުވެސް ކަމެއްގަ ގޮސްގެން ހަމަ ކަމެއް ނުކުރެވިގެން އަންނަން ނުޖެހޭނެކަން އުސްތާޛަށް ޔަގީން، އެއްޗެއް ނޭނގިގެން އަންނަން ނުޖެހޭނެކަން ޔަގީން. އެހެންވީމަ ވަރަށް، ވަރަށް، ވަރަށް ސަޕޯޓިވް، ވަރަށް ހަމަ ރަނގަޅު ޓީމެއް މިތާގައި ލައިބްރަރީގަ ތިބެނީ. އަބަދުވެސް އުސްތާޛަށް ހަމަ މިވީތަނަށް ފާހަގަ ކުރެވުނު. މި އުސްތާޛުމެން ވެސް ހަމަ ލެކްޗަރާސްމެން ސެޝަންއަކަށް އެދިއްޖެ ހަމަ ވަކިން ވެސް ދަރިވަރުންނަށް ވެސް ހަމަ ނަގާ ދެއްވާ. ހަމަ ހާއްސަކޮށް މި ނަޝާތުގެ ވަރަށް ގިނަ، ޗީފް ލައިބްރޭރިއަން ނަޝާތުގެ ހަމަ ވަރަށް ގިނަ ސެޝަންތަކެއް ދަރިވަރުންނަށް ވެސް ހުންނާނެ ނަގާދީފަ ހަމަ ވަކިން ވެސް. އެހެންވީމަ ތިކުދިންނަށް މި ލިބުނު ރަނުގެ ފުރުސަތު، މި ލިބޭ މައުލޫމާތުގެ އަލީގަ ތިކުދިންނަށް އެއްޗެއް ނޭނގިގެން ހުންނާކަށް ނުޖެހޭނެ. އެހެންވީމަ ހުރިހާ ކަމެއް ހަމަ އެހާ ރަނގަޅަށް ކޮށްދޭ ޓީމެއް އޮތީމަ އުސްތާޛާ މި ފާހަގަކޮށްލީ. އުސްތާޛުގެ ދުޢާއަކީ މިރޭގެ ސެޝަނުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތިކުދިންނަށް ލިބި، ލައިބްރަރީ އެންމެ ބޭނުންތެރި، އެންމެ ހެޔޮގޮތުގަ ތިކުދިން ހިފާނެ ކަމަށް. އަދި ހަމަ އެއްޗެއް ނޭނގިއްޖެ، ކަމެއް ބޭނުންވެއްޖެ، ލައިބްރަރީއާ ގުޅުންހުރި ކަމެއް ވެއްޖެ، ހަމަ ތިކުދިން ލައިބްރަރީއަށް ވިޒިޓްކޮށް، އެތަނުގެ ހަމަ އެ ލިބެން ހުރި ހުރިހާ ހިދުމަތްތަކުގެ މައުލޫމާތު ވަކިން ވެސް އަހައިގެން މިއަށް އަހުލުވެރުމަކީ އުސްތާޛުމެންގެ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެހެންމަ އުސްތާޛުގެ ވާހަކަ މާ ބޮޑަށް ދިގުކޮށްލާކަށް ނެތިން. އުސްތާޛު ހަމަ ހަވާލު ކޮށްލާނަން މި ޗީފް ލައިބްރޭރިއަން ނަޝާތުއަށް. ނަޝާތު. بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ އަޑު ހުރިހާ ކުދިންނަށް ސާފުވާނެ ކަމަށް އުއްމީދު ކުރަން. މި މިރޭގެ އަޅުގަނޑުމެން މި 9 ގަޑި ބަޔަށް މި ސެޝަން ނިންމާލަން ޖެހޭ، މި އެއްގަޑިއިރުގެ ސެޝަންއެއް. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އާންމުކޮށް އަޅުގަނޑުމެން ނަގާ ލައިބްރަރީ ނަގާ ސެޝަންތަކުގަ 1 އެންޑް ހާފް އަވަރ، 2 އަވަރސްއަށް ދެމިގެންދޭ. އެއީ އަނެއް ހަމަ ގިނަ ބައިތައް ކަވަރ ކުރަންޏާ. އެކަމަކު އަޅުގަނޑުމެން 1 އަވަރ ހަމަ ފައްތާލައިގެން އެންމެ މުހިއްމު ބައިތަކަށް އަޅުގަނޑު ޓަޗް ކޮށްލާނަން އިނގޭތޯ. އަޅުގަނޑު ނުދާނަން ލައިބްރަރީގެ ގަވާއިދުތަކަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހުރިހާ ދަރިވަރުން ވެސް ލައިބްރަރީގެ ގަވާއިދުތައް ކިޔާ ފަހުމްވެފަ ކަމަށް ހުންނާނެ އިނގޭތޯ. ފުރަތަމަ ސެމިސްޓާ ފެށިގެން އެންމެ މަދުވެގެން ފުރަތަމަ މަސް ނިމޭ އިރުގަ ހުރިހާ ގަވާއިދުތައް ކީ. ދެން ވެބްސައިޓްގަ ވެސް ހުންނާނެ ގަވާއިދު، އަނެއްކާ ލައިބްރަރީގަ ވެސް ހުންނާނެ ގަވާއިދުތައް ލިބެން. ދެން ލައިބްރަރީއަށް ވެސް ޒިޔާރަތް ވެސް ކޮށްލަން ވާނެ އަނެއް ތިކުދިން އެސައިންމަންޓްސްތަކާ ހަމަޔަށް ދިޔުމުގެ ކުރިން އިނގޭތޯ. ދެން ލައިބްރަރީގަ ލިބެން ހުރީ ކޮން ފޮތްތަކެއްތޯ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އަނެއް ހަމަ ވަރަށް ބޮޑު އެދުމެއް ދަރިވަރުންނަށް މިހެން ނަގައިދޭ ސެޝަންއަކުން މި ހަމަ ހުރިހާ އެއްޗިހިތަކެއް ނަގައެއް ނުގަނެވޭނެ. އެކަމަކު ވަރަށް މުހިއްމު ކަމެއް ހަނދާން ހުއްޓާ އޯން ޓައިމްގަ އަވަހަށް މި ޓްރައި ކޮށްލަން، ޕްރެކްޓިސް ކޮށްލަން އިނގޭތޯ. ދެން ޕްރެކްޓިސް ކޮށްލާފަވެސް ނޭނގޭ އެއްޗެއް އޮވެއްޖިއްޔާމު ހަމަ ނަސްރު އުސްތާޛު ވިދާޅުވިހެން ލައިބްރަރީގަ އަޅުގަނޑުގެ ފަހަތުގަ ހަމަ އެ ތިބޭ ޓީމަކީ ހަމަ ވަރަށް ސަޕޯޓިވް ވާނެ. އެހެން ކުދިން ގޮސް ހަމަ ލައިބްރަރީއަށް ގޮސް މިވެނި އެއްޗެއް ތިމަންނައަކަށް އަދި އިތުރަށް އެބަ ބޭނުންވޭ އޮޅުން ފިލުވާލަން ބުނެފިއްޔާމު ހަމަ ކިޔާލަދޭނެ. ދެން ލައިބްރަރީގަ ހުންނާނެ ހަމަ ކޮމްޕިއުޓަރ ސިސްޓަމްތައް ވެސް ބެހެއްޓިފަ ތިކުދިންނަށް ހަމަ މި ބްރައުޒް ކޮށްގެން ހަމަ ރިސާޗް ކޮށް ހަމަ އެސައިންމަންޓްތައް ހަދަން ހެދޭނެ މި ވަސީލަތްތައް ވެސް ހުންނާނެ އިނގޭތޯ. ދެން އެހެން އަޅުގަނޑު ހަމަ ޖެނެރަލް ގަވާއިދުތަކަށް ނުގޮސް މި ދެންނެވިހެން ފުރަތަމަ ފަށާނަން އިނގޭތޯ. ހަމަ ހުރިހާ އޮންލައިން ރިސޯސްތައް އަޅުގަނޑު ކިޔާލަދޭނެ. އެންމެ ފުރަތަމަ ދަރިވަރުން ހަދަން ޖެހޭނެ ގޮތަކީ، އަނެއް ޔުނިވަރސިޓީގެ ވެބްސައިޓަށް ދާން ޖެހޭނެ އިނގޭތޯ. މިހާރު އަޅުގަނޑު ޝެއާ ކޮށްލައިގެން މިއިންދީ ޔުނިވަރސިޓީގެ ވެބްސައިޓުގެ ލައިބްރަރީ ޕޭޖްގަ އިނގޭތޯ. ލައިބްރަރީ ޕޭޖްގަ ހުންނާނެ މި ހުރިހާ އޮންލައިން ރިސޯސްތައް. އެހެންވީމަ މާނަޔަކީ ދަރިވަރުން ނުޖެހޭނެ މި ލިންކްތަކަކީ ކޮބައިތޯ ނޭނގިގެން އުޅޭކަން ހަނދާން ބަހައްޓާކަށް ނުޖެހޭނެ، ހުރިހާ އެއްޗެއް ހުންނާނެ ވެބްސައިޓްގަ. ސާފުތޯ މިހާ ހިސާބަށް؟ އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑު ގޮސްލާނަން މިހާރު ކޯހާ ލައިބްރަރީ އެބަ އިންނަތަ ދެއްތޯ ފެންނަން. އެންމެ ފުރަތަމަ ކޯހާއަކީ އަސްލު ލައިބްރަރީގެ ފިޒިކަލް ކަލެކްޝަން، މާނަޔަކީ ޝެލްފްގަ ހުންނަ ފޮތްތައް ބަލާލެވޭނެ ތިކުދިންނަށް ގޭގަ ހުރެގެން ވެސް. މި ހުރިހާ އެއްޗަކީ ވެސް ގޭގަ ހުރެގެން ބެލޭނެ އެއްޗިހި އިނގޭތޯ. ހުރިހާ އެއްޗަކީ ވެސް ހަމަ ގޭން ބެލޭނެ. އެހެންވީމަ ކޯހާގަ ވެސް ހަމަ ގޭގަ ހުރެގެން ލައިބްރަރީގަ ހުރީ ކޮން ފޮތްތަކެއްތޯ ބަލާލެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ހިސާބުން ކޯހާ ކިޔާލަދޭނަން. ފެނޭ ދެއްތޯ؟ ހުރިހާ ދަރިވަރުންނަށް ސްކްރީން ފެނޭ ދެއްތޯ؟ މިހާރު މިތާނގަ މި ފެންނަ ބާޔަކީ މީ ސަރޗް ބާ އިނގޭ. އެހެންވީމަ އަބަދުވެސް ބޭނުން ކުރަންވާނީ މި އެޑްވާންސް ސަރޗް ބާ. މީގެ ބޭނުމަކީ ހަގީގަތުގަ މީގެ ފައިދާއަކީ އެ ސަރޗް ކުރާ އެއްޗެއް ފުރާނާލެވޭނެކަން. ކުޑަ. އޯކޭ. އެހެންވީމަ މިހާރު މިތަނުން މި އިންނަ ދެ ބާގެ މި ކީވޯޑް މިތަނަކީ މީ އަސްލު އަނެއް ފުރާނާލާ ބައި އިނގޭ. އެހެންވީމަ މިހާރު ސަރޗް ކުރާއިރުގަ މި ދަރިވަރުންނަށް އަސްލު ސަރޗް ކުރާ ފޮތުގެ އެގްޒެކްޓް ޓައިޓަލް އެނގެންޏާމުން ޓައިޓަލް ސިލެކްޓް ކުރާނީ. ދެން މި ވަކި އޯތަރެއް އެނގެންޏާ އޯތަރ އިނގޭ. ދެން ވަކި މާއްދާއެއް މިހާރު މިހެން ބައި ކީވޯޑްސް ސަބްޖެކްޓްސް އެގޮތަށް ސަރޗް ކުރަން ބޭނުމިއްޔާ ހަމަ ސަބްޖެކްޓްގެ ބައިންދާފަ ކޮށްލާނެ. ދެން ބައެއް ފަހަރު މި ދަރިވަރުން ސަރޗް ކުރާނެ ހަމަ ޓައިޓަލްއާ އޯތަރއާ އެގޮތަށް. މިހާރު ހުރިހާ ދަރިވަރުންނަށް ވެސް ހުންނާނެ އަނެއް ޕްރޮގްރާމްގެ އައުޓްލައިންތައް ލިބިފަ. އެހެންވީމަ އައުޓްލައިންގަ ކޮންމެ އައުޓްލައިންއެއްގަ ވެސް އިންނާނެ ރެފަރެންސް ލިސްޓެއް. އެ ލިސްޓުގަ ހުންނަ މެއިން އޮޕެކް ޕޭޖް ފެންނަނީ އަދިވެސް. އޮޕެކް ޕޭޖް. އޮޕެކް ޕޭޖްގަ މިހާރު އެޑްވާންސް ސަރޗްގަ މިއިނީ. ފެނޭބާ؟ އެޑްވާންސް ސާޗް ބައެއް ނުފެނޭ. އޯކޭ، ވެއިޓް އިނގޭ. އެހެންވީމަ ސްޓޮޕް ޝެއަރިންއަށް ދާން ދޯ ޖެހެނީ ކޮންމެ ފަހަރަކު އެހެން ކަމަށް ވަންޏާ. އޯކޭ، ވެއިޓް. މިހާރު ފެނޭ ދޯ؟ ލައްބަ. އޯކޭ، އެހެން މިހާރު މިތާނގަ މިސާލަކަށް ޖަހާލަމާ ހިނގާ، ޓީޗިން. ދެން ފޮތެއް މިހާރު ބޮރޯ ކުރަން މިއުޅެނީ އިނގޭ ލައިބްރަރީން. ދެން އަޅުގަނޑު ތަންކޮޅެއް ޖެނެރަލްކޮށް ދައްކާނީ. ޓީޗިން ޖަހާފަ މިހާރު ފޮތް ބޮރޯ ކުރަން ބޭނުމިއްޔާ މި ޝޯޓް ލޯން މީ 3 ދުވަހަށް ގެންދެވިފައި، ޖެނެރަލް ލޯން އެއީ 14 ޑޭސްއަށް ގެންދެވިފައި. އެހެންވީމަ އެންމެ ގިނަ ދުވަހަށް ގެންދެވިފައި މީގަ ކްލިކް ކޮށްލާފަ، ދެން މިސާލަކަށް ޓީޗިން އެންޑް ލާނިން ވެސް ޖެހިދާނެ ނޫނީ އެޑްމިނިސްޓްރޭޓިވް ލޯ އެކުއްޖަކު ބޭނުންވާ އެއްޗެއް ހޯދާލަން އިނގޭ. އެހެންވީމަ ޓީޗިން ޖަހާފަ ޖެނެރަލް ލޯންގަ މިހާރު ދެން މި ސަރޗް ކޮށްލަނީ. ކޯހާ ތަންކޮޅެއް ސްލޯކޮށް ދޯ މި އުޅެނީ. އޯކޭ. މިހާރު 90 ރިޒަލްޓްސް އިން ކަމަށް އެބަ ދައްކާ. ޝޫ ފެނޭތަ މި ސްކްރީން؟ ލައްބަ. ފެނޭ ދޯ؟ އެހެން މިހާރު މި ޓީޗިންގެ ދާއިރާއިން އަސްލު 90 ފޮތް އިން ކަމަށް އެބަ ދައްކާ. އެހެންވީމަ ދެން ދަރިވަރުން ހަދަން ޖެހޭނެ ގޮތަކީ، ކޮންމެ ފޮތެއްގެ ވެސް ޓައިޓަލް އެންމެ މައްޗަށް މި އިންނަނީ. އެހެންވީމަ ޓައިޓަލްއަށް ކްލިކް ކޮށްލީމަ، ދެން ދާނީ ފޮތުގެ އިތުރު މައުލޫމާތުތަކަށް އިނގޭ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މި ބޭނުންވަނީ އޯ ލެވެލް އިންގްލިޝް ޕްރެކްޓިސް މި ފޮތް އަޅުގަނޑު ބަލާލަން. އެއްފަހަރު ޓެކްނޮލޮޖީ ބޭނުން ކުރާއިރުގަ އެބަޖެހޭ ކުޑަކޮށް ކެތްތެރިވާން. އެހެންވީމަ މިހާރު މީގަ ވެސް މިއޮތީ ކެތްތެރިވާން ޖެހިފަ ދެއްތޯ؟ އޯކޭ. މިހާރު މީނދީ މި ފޮތުގެ މިހާރު ދަރިވަރުން އަބަދުވެސް މި ރެފަރެންސް ދޭން ބޭނުންވާ ހުރިހާ މައުލޫމާތުތަކެއް މި ހުންނަނީ މިތަނުގަ އިނގޭ. ޓައިޓަލް، އޯތަރ، ޕަބްލިޝަރ، ޕަބްލިޝް ކުރި އަހަރު. ދެން މިއިން ކޮންމެ ލިންކަކީ ހަމަ މިސާލަކަށް މި ފޮތް ލިޔުނު މީހާ މި ލިންކަށް ފިތާލީމަ ދާނެ ހަމަ މި އޯތާގެ އެހެން ފޮތްތަކަށް ވެސް އިނގޭ. ދެން މިހިރީ ސަބްޖެކްޓް އޭރިއާސްތައް. ސަބްޖެކްޓް އޭރިއާސްގަ ވެސް މި ލިންކް ގޮތަށް ހުންނަ އެއްޗެއް ކްލިކް ކޮށްލީމަ ދާނެ މީ ހަމަ މި ސަބްޖެކްޓްގެ އެހެން ފޮތްތަކަށް އިނގޭ. ދެން މި ފޮތުގެ އަސްލުގަ މި ފޮތް ކޮބައިތޯ ބަލަން ދާނީ އަނެއް މި ކޯލް ނަމްބަރގެ މި ނަމްބަރ އޯޑަރެއް ހުންނާނެ ޝެލްފްގަ ފޮތްތައް އޯޑަރ ކޮށްފަ. އެހެންވީމަ މި ފޮތް އަސްލު އިންނާނެ 428.24 ގަ. ދެން ފަހަތުގަ މިއިންނަ ތިން އަކުރަކީ އަސްލު WAR އެއީ ފޮތް ލިޔުނު މީހާގެ ސަރނޭމްގެ ފަސްޓް ތްރީ ލެޓާސް އިނގޭ. އެހެންވީމަ ހުރިހާ އިންގްލިޝް ލެންގުއޭޖްތަކެއް ހުންނާނެ މި ނަމްބަރގަ. އެކަމު އޯތާ ތަފާތުވީމަ އަސްލު މި ތިން އަކުރު މި ބަދަލުވަނީ. އެހެން ވަރަށް ފަސޭހަވާނެ ހޯދާލަން އިނގޭ. ދެން އަސްލު މި ފޮތުގެ އަދި ނެތް ކޮންޓެންޓްސް އެންޓަރ ކުރެވިފަކާއެއް. ދެން އަޅުގަނޑު އެކަމު ދައްކާލާނަން އަދި ކޮންޓެންޓްސް އިން ފޮތެއް އިނގޭ. ކޮންޓެންޓްސް މި މުހިއްމުވާ ކަމަކީ އެކަލަ އާއްމުކޮށް މި ފޮތް ހޯދުމުގެ ކުރިން އަސްލު ކުދިން ބަލާލަން ވާނެ މި ފޮތުގެ ހިމެނޭ ފިހުރިސްތުގަ ހިމެނޭ ނޫނީ ކޮންޓެންޓްސްގަ ހިމެނެނީ ކޮން ބައިތަކެއްތޯ. އިނގޭ؟ ބައެއްފަހަރު ދަރިވަރުންނަށް ކޮށްލެވޭ ކަމެއް އެކަލަ މި އެސައިންމަންޓް ޓޮޕިކް އެއްޗެހި ވެސް ދިނީމަ ޓޮޕިކް އިންނަ ގޮތަށް ޖަހާލާނެ. އެގޮތަށް އެކަމަކު ވިސްނަން ވާނީ މި އެސައިންމަންޓްސްގަ ދީފަ ހުންނަ އަނެއް މި އެއްޗިއްސަކީ އެއާ ހަމަ ސީދާ އެގްޒެކްޓް ފޮތެއް ނުހުންނާނެ. އެހެންވީމަ ދަރިވަރު ވިސްނަން އެގްޒެކްޓް ޓައިޓަލްތައް ހަމަ ކޮޕީ ކޮށްލާ ޕޭސްޓް ކޮށްލީމަ ހަމަ މީގެން ސަރޗް ވާނެ އިނގޭ. އެކަމަކު ވަކި އޭރިއާއެއްގެ، ވަކި ސަބްޖެކްޓެއްގެ، ވަކި މާއްދާއެއްގެ ނޫނީ ވަކި ކީވާޑެއްގެ ފޮތެއް ހޯދަން ބޭނުމިއްޔާމު، އަނެއް ހަމަ ޖެހޭނީ އެސައިންމަންޓްގެ ވެސް އެ ހުންނަ އަނެއް ކީވާޑްސްތައް ހަމަ މިހެން މި އަނެއްހެން ބުނަންޏާ އިންފޮމޭޝަން ޓްރީއެއް ހަދާލުން މީގެ އެންމެ ރަނގަޅީ. އިނގޭ؟ މިހާރު މިސާލަކަށް ކޮންމެ އެއްޗެއް ވެސް ޕްލޭން ކުރާއިރުގަ އެސައިންމަންޓް އަނެއް މައުލޫމާތު ހޯދަން ޕްލޭން ކުރިޔަސް އަދި ރިސާޗަކަށް މައުލޫމާތު ހޯދަން ޕްލޭން ކުރިޔަސް ފުރަތަމަ ޖެހޭނީ ފައުންޑޭޝަން ރަނގަޅު ކޮށްލަން. އިނގޭ؟ ފައުންޑޭޝަން ރަނގަޅު ކުރުމަށް މިހާރު މި ޕްލޭން ކުރަނީ މި ކިޔަނީ. ހަމަ ޕްލޭން ކުރާއިރުގަ އެއްކަލަ އިންފޮމޭޝަން ޓްރީ ހަދާލާނެ. މިސާލަކަށް ތިމަންނަ ބޭނުންވަނީ އިންފޮމޭޝަން ހޯދަން teaching and learning in 21st century، މިސާލަކަށް އިން މޯލްޑިވްސް ނޫނީ އިން ސައުތް އީސްޓް އޭޝިއާ ނޫނީ އޭޝިއާ، މިކަހަލަ ގޮތަކަށް އެއްކަލަ މި އިންފޮމޭޝަންތައް ބަހާލަން ޖެހޭނެ. އިނގޭ؟ އެއީ މި ކިޔާ އެއްކަލަ ޕްލޭނިން ސްޓޭޖަކީ. އެގޮތަށް ބަހާލީމަ ދެން ދަރިވަރަށް ފަސޭހަވާނެ މައުލޫމާތު ހޯދަން. ދެން މިސާލަކަށް ހޯދަމުން ދާއިރުގަ މިސާލަކަށް އޯކޭ، ސައުތް އީސްޓް އޭޝިއާގެ އެހާ ބައިވަރެއް ނެތް ފެންނާކަށް. ނޫނީ މޯލްޑިވްސްގެ ވެސް ނެތް އެހާ ބައިވަރެއް ފެންނާކަށް. ދެން މި ދަރިވަރު ބޭނުންވާ ވަރަށް މައުލޫމާތު އެ ފުރަތަމަ ޕްލޭން ކުރި އެތިން ނުފެންނަންޏާމަ އަނެއްކާވެސް އޭތި އަނެއް ޕްލޭން ކޮށްލާނީ، އޯކޭ، އެހެން ތިމަންނަ ބޭނުން ކުރާނީ ސައުތް އީސްޓް އޭޝިއާގެ ބަދަލުގަ އޭޝިއާއޭ. އެކަހަލަ ގޮތަކަށް ޕްލޭން ކޮށްލަން ހޯދީމަ ބޭނުންވާ މައުލޫމާތު ހޯދޭނެ. އިނގޭ؟ އެހެން އެގޮތަށް ޕްލޭން ނުކޮށް ހޯދަން އުޅެފިއްޔާ މި ވާގޮތަކީ ކިހިނެއް ވާނީ؟ ބައެއް ކުދިންނަށް ހަދާލެވޭ ގޮތަކީ ގޫގުލްގަ ވެސް މިސާލަކަށް ޖަހާލަފާނެ ހަމަ ވަރަށް ބްރޯޑް ޓާމެއް ޖަހާލާފަ ސަރޗް ކޮށްލީމަ އަންނާނެ މިލިއަނުން ދޯ؟ ހަމަ އެގޮތަށް ވާނެ މިކަހަލަ ވެބްސައިޓްތަކުގަ ވެސް. އިނގޭ؟ ޕްލޭން ނުކޮށް ކޮށްލީމަ. މިހާރު ދެންމެ އަޅުގަނޑު ވެސް މި ސަރޗް ކޮށްލީތާ ހަމައެކަނި ޓީޗިން ޖަހާފަ ސަރޗް ކޮށްލީމަ އައީ 90 ރިކޯޑްސް. އެކަމަ އެއްވެސް ކުއްޖަކަށް ކުޅަދާނަ ވާނެތަ އެއްކަލަ 90 ފޮތް ހޯދަން، ހޯދައިގެން އޭގެ މައުލޫމާތު ނަގަން؟ ނުވާނެ ދޯ؟ އެހެންވީމަ އަސްލު އެޑްވާންސް ސަރޗް މި ބޭނުން ކުރަން ޖެހެނީ. އިނގޭ؟ އެހެންމަ ޓީޗިންގެ ބަދަލުގަ ޓީޗިން އެންޑް ލާނިން ނޫނީ ޕްރައިމަރީ ސްކޫލް މިހާރު މި ފެންނަ ރިކޯޑަކީ އެއީ މިހާރު އަޅުގަނޑު ސިލެކްޓް ކޮށްފަ އެހެންދީ. މިހާރު އެހެން މީގަ އަޅުގަނޑު ދައްކާލަން އޭރު އުޅުނީ ކޮންޓެންޓްސް ހޯދާނެ ގޮތް ދޯ؟ މި ފޮތުގެ ކޮންޓެންޓްސް ބަލަން ދާނީ ޓައިޓަލް ނޯޓްސްއަށް. އިނގޭ؟ ދިޔައިމަ މި އަންނަނީ ކޮންޓެންޓްސްތައް މި ފެންނަނީ. އޯކޭ، އެހެން މިހާރު މި ފޮތުގަ އެބައުޅޭ ދޯ؟ އަނެއް grouping children, time for teaching and learning ކަހަލަ އެއްޗެހި ވެސް އެބައުޅޭ. މި ފޮތަކީ އަސްލު ތިމާ ބޭނުންވާ ފޮތްތޯ، އެގްޒެކްޓް ފޮތްތޯ ބަލާފަ މި ބޮރޯ ކުރުން ވެސް ވަރަށް މުހިއްމު. އެހެން ނޫނީ ވެއްޖާމަ އެއްކަލަ ހަމައެކަނި ޓައިޓަލްއަށް ބަލާލާފަ ގެޔަށް ގެންދާއިރުގަ މި މިސާލަކަށް ހުރިހާ ދަރިވަރުން ވެސް މިއުޅެނީ ވަރަށް ބިޒީކޮށް ދޯ ކިޔަވަމުން، މި ގޭގެ ވަޒީފާ އަދާކުރަމުން، އޮފީހުގެ ވަޒީފާ އަދާކުރަމުން. އެހެންމަ އަސްލު ހަމަ ބައެއް ކުދިންނަށް އެބަހުރި ބޭނުން ނެތް ފޮތެއް ވެސް ގެންދީފަ. ދެން އެހެން ބިޒީކޮށް އުޅެފަ އެއްކަލަ ވަރަށް ލާސްޓް މިނިޓްގަ ފޮތް ބަލާލެވޭއިރު އެހާ ބޭނުންތެރި ފޮތެއް ނޫން މިއޮތީ ގެނެވިފަކާއެއް. އެކަމް އަނެއްކޮޅުން މިއޮތް އެސައިންމަންޓް ޑިއު ވަނީ. އަނެއްކާ ލައިބްރަރީއަށް ގޮސްގެން އަނެއްކާ ތިމަންނަ ބޭނުންވާ ފޮތެއް ހޯދަން ޓައިމެއް ނެތް. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ދިމާވާނެ. އެހެންވީމަ އަސްލު އެއްކަލަ ހޯދާ ފޮތަކީ ނޫނީ ބޮރޯ ކުރާ ފޮތަކީ ވެސް އަސްލު ބޭނުންވާ ފޮތްތޯ ކަށަވަރު ކުރުން ވަރަށް މުހިއްމު. އިނގޭ؟ ދެން މި ފޮތް ލައިބްރަރީގަ އޮތްތޯ ބަލަން ހަދާނެ ގޮތަކީ ހޯލްޑިންގްސްއަށް ދިޔައިމަ ފެންނާނެ ސްޓޭޓަސް އެވައިލަބަލް. މީގެ މާނަޔަކީ ފޮތް އެބައިނޭ ޝެލްފްގަ. ދަރިވަރަށް ލިބޭ ލައިބްރަރީއަށް ދިޔައިމަ މި ފޮތް ބޮރޯ ކުރަން. އިނގޭ؟ އެކަމަކު މި ފޮތް ކުއްޖަކު ބޮރޯކޮށްފަ އިނިއްޔާ މިތަނަށް އަންނާނީ އޮން ލޯން. ދެން އިންނާނެ އެ ފޮތް ޑިއުވާ ދުވަސް ވެސް، ޑޭޓް ވެސް. އެހެން ދެން ދަރިވަރަށް އިނގޭނެ އޯކޭ މި ފޮތް އެވައިލަބަލް ވާނީ މި ޑޭޓުގެ ފަހުން ކަން ލައިބްރަރީއަށް. ދެން ދެވިދާނެ އެވައިލަބަލް ފޮތްތަކަކީ ކޮބައިތޯ ބަލާލަން. ނޫނީ އެ ސްޓޫޑެންޓަށް ޓައިމް އޮތިއްޔާމު ތިމަންނަ އޯކޭ ދެން ބަލާނީ އެ ފޮތް ލައިބްރަރީއަށް ރިޓާން ކުރީމޭ ދެން ތިމަންނަ އެ ފޮތް ބަލާލާނެ. އެހެން މިކަހަލަ އޮޕްޝަންސްތައް އެބަ ލިބޭ. އިނގޭ އެގޮތަށް ބަލާލީމަ. އޯކޭ. މިހިސާބުން އެބައިންތަ މި އޮޕެކްއާ ބެހޭ ގޮތުން އެއްވެސް ސުވާލެއް އެއްވެސް ކުއްޖެއް؟ އޮޕެކަކީ ލައިބްރަރީ ކެޓަލޮގް، ލައިބްރަރީގެ ޝެލްފްތަކުގަ ފިޒިކަލީ އެވައިލަބަލް ފޮތްތައް. އިނގޭ؟ އޯކޭ، އެހެންވީމަ ސުވާލެއް ނެތްކަމަށް މި ބަލަނީ، ބަލާފަ ދެން އިން ބަޔަށް ދާނަން. އޯކޭ. އެހެންވީމަ ދެން އަޅުގަނޑު ދާނަން ވެބްސައިޓްގެ ކޯހާޔާ ޖެހިގެން ދެން އިނީ ހޯބާ. އިނގޭ؟ ހޯބާޔަކީ ހޯބާޔަކީ އައިއޯއެމްގެ ޑިޖިޓަލް ރިޕޮސިޓްރީ. މި ރިޕޮސިޓްރީއަކީ އަސްލު ދަރިވަރުންގެ އެސައިންމަންޓްތަކާ ދަރިވަރުންގެ ދިރާސާތައް ވެސް ހިއްސާ ކުރެވޭނެ. ލައިބްރަރީއަށް ހިއްސާ ކުރީމަ، ލައިބްރަރީން ޕްރޮވައިޑް ކުރާނެ ލިންކެއް ހުރިހާ ކުދިންނަށް. މިހާރު މި ހަފްތާ ތެރޭގަ ދާނެ ހުރިހާ ކުދިންގެ އީމެއިލްތަކަށް މި ލައިބްރަރީގެ ބުކްލެޓެއް. އިނގޭ؟ އެ ބުކްލެޓްގަ ހުންނާނެ ލައިބްރަރީގެ މި އޮންލައިން ރިސޯސްތަކާ، ލައިބްރަރީ ސަރވިސްއާ ހުރިހާ އެއްޗެއް އެއް ބުކްލެޓަކުން ލިބޭނެ ހުރިހާ ކުދިންނަށް. ދެން އެހެންވީމަ އޭގެ ތެރެއިން ހަމަ ކުދިންނަށް މީގެ ތެރެއަށް ކުދިންގެ އެސައިންމަންޓްސްތައް އަނެއް މި ހިއްސާ ކުރަން ބޭނުމިއްޔާމުވެސް ހަދަންވީ ކިހިނެއްކަން އެ ބުކްލެޓުން ހުރިހާ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އިނގޭ؟ މިއަށް ތިކުދިންގެ އެސައިންމަންޓް ހިއްސާ ކުރީމަ ނޫނީ ރިސާޗް ހިއްސާ ކުރީމަ މި ދަރިވަރުންނަށް ލިބޭ ފައިދާއަކީ ދަރިވަރުންގެ ސައިޓޭޝަންސް އިތުރުވެގެން ދާނެ. އަނެއްކޮޅުން ތި ދަރިވަރުންގެ ހަމަ މި ތަކެތި، ދަރިވަރުންގެ އެއްޗިހި އެހެން ކުދިންނަށް ބޭނުން ކުރަން އެ ފުރުސަތު ވެސް ދެވެނީ ދޯ؟ މިހާރު އަނެއްހެން ބަލާއިރު، ނިސްބަތުން ބަލާއިރުގަ މިހާރު ކިޔަވަމުން ދާ ދަރިވަރުންނަށް އެނގޭނެ ހަގީގަތުގަ ދިވެހި އެއްޗިހި ވެސް ވަރަށް މަދުކަން. ދިވެހި ފޮތްތައް މިހާރު އަސްލު އެކަޑެމިކް ފޮތްތަކެއް އެހާ ގިނައިން ނުހުރޭ ޗާޕްވެގެންނެއް ނިކުމެފަކައެއް ދޯ؟ މިހާރު މީހަކު ލިޔެލިޔަސް ލިޔެލަނީ މިހާރު ގިނައިން ވާހަކަ ފޮތެއް. އެކަމަ އެއްޗިއްސަކީ އަސްލު އެކަޑެމިކް އިންސްޓިޓިއުޝަންއެއްގަ މާބޮޑު ބޭނުމެއް ހިފޭނެ އެއްޗިއްސެއް ނޫން. އެހެންވީމަ އަސްލު ވަރަށް މުހިއްމު އާއްމުކޮށް ދިވެހިން ލިޔެފަ ހުންނަ އެސައިންމަންޓްސްތައް، ދިރާސާތައް، ދެން އިންގްލިޝް ބޭނުމެއް ނޫނެކޭ ނޫން މި ދަންނަވަނީކީ. އިނގޭތޯ؟ އިންގްލިޝް ވެސް އެރަބިކް ވެސް ހަމަ މި ތިން ލެންގްވޭޖުން ވެސް އަޅުގަނޑުމެންގެ މި ހޯބާގަ ހުންނާނެ. ސޯ، އެހެން އަޅުގަނޑު ދައްކާލާނަން ހޯބާގަ ކިހިނެއްތޯ އެއްޗިހި ސަރޗް ކުރަން ހަދާނީ. އިނގޭ؟ ދެން ލޮގިންއެއް މިހެން ފެންނަން އިންނަސް އެހާ ބޮޑަށް ޕެނިކް ނުވާތި، އެ ލޮގިން ވާކަށް ހަގީގަތުގަ ނުޖެހޭނެ. ލޮގިން ނުވިޔަސް މީނދަ ސަރޗް ބާއިން ހަމަ ސަރޗް ކޮށްލާފަ ކުރެވޭނެ. ދެން އޭގެ އިތުރުން ހަމަ އެޑްވާންސް ސަރޗް. އިނގޭ؟ އެޑްވާންސް ސަރޗް ހުރިހާ އެއްޗެއްގެ ވެސް ހުންނާނެ. އެހެން އެޑްވާންސް ސަރޗް ހުއްޓާ ޖެނެރަލް ސަރޗަށް ނުދާތި. އެ ޖެނެރަލް ސަރޗަށް ދިޔައިމަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން ވަރަށް ބައިވަރު އެއްޗިހި ދޯ އޭރުން އަންނާނެ. ބައިވަރު ރިކޯޑްސް އައިމަ އޭގެ ތެރެއިން ދެން ނަގާނެ ނުނަގާނެ އެއްޗިއްސެއް ނޭނގޭނެ. ދެން އެންމެ ފަހުން ގޮސް އެއްކަލަ އެސައިންމަންޓް ހަދާ ހިސާބަށް ދާއިރުގަ ހުންނާނެ އަންނެސެސަރީ އިންފޮމޭޝަންސްތަކެއް ގެދާ ކުރެވިފަ. އެ ހިސާބުން ދެން އިންފޮމޭޝަން އޯވަލޯޑް ވާނެ. އޯވަލޯޑް ވީމަ ދަރިވަރު އެއްކަލަ މި ހާސްވެ ތެޅިގަންނަން ޖެހެނީ އެސައިންމަންޓަށް ބޭނުންވާ މައުލޫމާތުތައް އޭގެ ތެރެއިން ނަގަން އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑު ކުރިން ވެސް މި ދެންނެވިހެން އެއްކަލަ ޕްލޭން ކޮށްލާފަ އެގްޒެކްޓް މައުލޫމާތު ހޯދުމާ، އެޑްވާންސް ސަރޗް ބޭނުން ކުރުމާ މީ މުހިއްމު ކަންތައްތައް. އިނގޭ؟ ސޯ، މިހާރު މިސާލަކަށް، އަދި އެޑްވާންސް ސަރޗް ބޭނުން ކުރުމަށް ކުރިން ވެސް ދަރިވަރުންނަށް މިހާރު މިހިރީ ވެސް ވަރަށް މި އަސްލު މި ހޯބާގަ ހުންނަ ކޮމިއުނިޓީސްތައް. އިނގޭ؟ މާނަޔަކީ ކެޓަގަރީސްތައް. އީބުކްސް، އާޓިކަލްސް، ބުކް ޗެޕްޓަރސް މީގެ ތެރޭގަ އެބަ ހިމެނޭ، އިމޭޖަސް، ޖާނަލްސް، ސީރިއަލްސް، ދިރާސީ ލިޔުންތައް. މީގަ ހުންނާނެ ޔުނިވަރސިޓީގެ ހުރިހާ އެކަޑެމިކް ބޭފުޅުންގެ، ހުރިހާ ޕީއެޗްޑީ ހާސިލްކޮށްފަ ތިބި ބޭފުޅުންގެ ހުރިހާ މި އާޓިކަލްސްތައް މީގަ ހުންނާނެ. ދެން ސެމިނާ އެންޑް ވޯކްޝޮޕްސް، ތީސިސް އެންޑް ޑިސަޓޭޝަންސް ވެސް ހުންނާނެ. އިނގޭ؟ އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން އަތުގަ ހުންނާނެ މި ކަލެކްޝަންގަ އޯވަރ 3000 ކޮންޓެންޓް އުޅޭނެ މީގެ ތެރޭގަ. އެހެންވީމަ މީތި އިތުރަށް ޑެވެލޮޕް ކުރަން އަސްލު ދަރިވަރުންގެ އެހީ ވަރަށް ބޮޑަށް ބޭނުންވޭ. އަޅުގަނޑު ކުރިން މި ފާހަގަކުރިހެން ދަރިވަރުންގެ ރިސާޗްތަކާ މި އެސައިންމަންޓްސްތަކާ ހަމަ ލައިބްރަރީއަށް ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އިނގޭތޯ؟ އެހެންވީމަ ހިނގާ އެއްޗެއް ސަރޗް ކޮށްލަން ދޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑު ކުރިން ޖެހީ އެޑިއުކޭޝަން ދޯ. އެހެންވީމަ މިފަހަރު ޖަހާނަން ލާނިން. އިނގޭ؟ ލާނިން ދެން ސަރޗް. ޝޯ ސްކްރީން ފެނޭތޯ؟ ލައްބަ ފެނޭ. އޯކޭ. އެ މިހާރު ލާނިން ޖެހީމަ އައިސް 144. މަދެއް ނޫންތާ ދޯ؟ އެހެންވީމަ އަނެއްކާވެސް ދާނީ ހަމަ އެއްކަލަ ޓައިޓަލްއަށް ކްލިކް ކޮށްލީމަ، އެ އާޓިކަލްގެ އިތުރު ބައިތައް މިހާރު މިހިރީ ފެންނަން. އެގޮތަށް އެބްސްޓްރެކްޓް ކިޔާލެވޭނެ. ދެން ކީވާޑްސް ފުލް އައިޓަމްއަށް ދިޔައިމަ، މީގެ ހުރިހާ ރިކޯޑްސްތައް މިހާރު މިހިރީ ފެންނަން. މީ ހަމަ އެކަ ރެފަރެންސް ދޭން ބޭނުންވާ ހުރިހާ މައުލޫމާތުތައް. އިނގޭ؟ ދެން ދަރިވަރަށް ޑައުންލޯޑް ކޮށްލެވޭނެ މީގެ. އިނގޭ؟ މި އާޓިކަލް ބޭނުމިއްޔާމު ދަރިވަރަށް ޑައުންލޯޑް ކޮށްލެވޭނެ. ދެން ހިނގާ ބެކްއަށް ގޮސް އަޅުގަނޑު ދައްކާލާނަން އެއްކަލަ ހުރިހާ ޕީއެޗްޑީ ބޭފުޅުންގެ އެއްޗިހިތައް ވަކި ކޮމިއުނިޓީއެއް ސިލެކްޓް ކޮށްފަ. އިނގޭ؟ މިހާރު ދިރާސީ ލިޔުންތައް. ދިރާސީ ލިޔުންތަކަށް މިހެން މިތަނަށް ކްލިކް ކޮށްލީމަ އަދި އަންނާނެ ވިއު ކޮމިއުނިޓީ. އެހެން މިތަނަށް ދިޔާމަ ދެން އަދި އެ ހިސާބަށް ދެވޭނެ. އިނގޭ؟ މިހާރު މި ކޮމިއުނިޓީ ތެރޭގަ މިއުޅެނީ އައިޔޫއެމް ސްޓާފް ކަލެކްޝަން ވަކިން އަޅުގަނޑުމެން މި ހުރީ، ސްޓޫޑެންޓް ކަލެކްޝަން ވަކިން. އެހެންވީމަ ހިނގާ ސްޓާފް ކަލެކްޝަން ބަލާލަމާ ދޯ. ސްޓޫޑެންޓް ކަލެކްޝަންގެ ތަންކޮޅެއް މަދުވާނެ. ސްޓާފް ކަލެކްޝަނަށް ވުރެ ހަމަ ސްޓޫޑެންޓް ކަލެކްޝަން ގިނަ ކުރެވޭނީ ދަރިވަރުން އެއްޗެހި ދިން ވަރަކުން. އިނގޭ؟ މިހާރު މިސާލަކަށް މިހިރީ ސްކޮލާލީ ޑިސްކޯސް އޮން އިކުއިޓީ އިންކްލޫޝަން، މީ ހަމަ ޑޮކްޓަރ ވިސާލް އަދި ބޭރުގެ ބޭފުޅުންނަކާ އެކީގަ ހަމަ ހައްދަވާފަ ހުރި. އަނެއްކާ ހަމަ ނަސްރު އުސްތާޒްގެ އެއްޗެއް ވެސް އުޅޭނެހެން އަޅުގަނޑަށް ހީވަނީ. ދެން ޑޮކްޓަރ ދީބާ، ވިސާމާ އުސްތާޛާ، މި ހަމަ ތިކުދިން މިހާރު ކިޔަވަމުން ދާ ދަރިވަރުން އަނެއް މި ފެމިލިއާ ވާނެ ހަމަ މި ލެކްޗަރާރުން. އެހެންވީމަ މިހިރީ ހަމަ މިތާނގެ ޔުނިވަރސިޓީގެ ލެކްޗަރާރުންގެ އެއްޗިހި. އިނގޭތޯ؟ މިހާރު އާޓިކަލްސްތައް ވާގޮތަކީ އަސްލު ނުހުންނާނެ ވަން އޯތަރެއްގެ އާޓިކަލެއް. އާންމުކޮށް ހުންނާނީ މަލްޓިޕަލް އޯތަރސްގެ، ޕްރައިމަރީ އޯތަރސް ޕްލަސް ދެން އެޑިޝަނަލް އޯތަރސްގެ ހުންނާނެ. އިނގޭ؟ އެހެންވީމަ މީނދީ ވެސް ހަމަ ވަރަށް ރަނގަޅު އާޓިކަލެއް. މި އަސްލު ދިރާސާތައް މިހާރު އިންޓަނެޓްގަ ހުންނަ މި މައުލޫމާތަށްވުރެން ބެޗްލަރސް މަތި ކިޔަވާ ހުރިހާ ދަރިވަރުން އަސްލު ގޫގުލް ސްކޮލާ ޕްލަސް ގޫގުލްގެ ބަދަލުގަ ގޫގުލް ސްކޮލާޔާ މިކަހަލަ ޑޭޓާބޭސްތައް ބޭނުން ކުރުން އެންމެ ފައިދާ ބޮޑީ. އިނގޭ؟ އެ ކީއްވެ؟ އެއީ ގޫގުލްއަކީ، ގޫގުލްގަ ހުންނާނެ އަސްލުގަ އެހާ އޮތެންޓިކް ނޫން އިންފޮމޭޝަން ވެސް ދޯ. އެކަމަކު ހުރިހާ ކުދިންނަކަށް ނޭނގޭނެ އޮތެންޓިކް އިންފޮމޭޝަންއާ އޮތެންޓިކް ނޫން އިންފޮމޭޝަންއާ ދެނެގަންނާނެ ކިހިނެއްކަމެއް. އެކަމަކު އިންޓަނެޓްގަ ހުންނާނެ ވަރަށް ކުދި ކުދި ވީޑިއޯތައް ވެސް. މި އެއަށް މި ކިޔަނީ އަސްލު އިންފޮމޭޝަން ލިޓްރަސީ ސްކިލްސް. އިނގޭ؟ އިންފޮމޭޝަން ލިޓްރަސީ ސްކިލްސް ކިޔާފަ ހަމަ ޔޫޓިއުބްގަ ވެސް ސަރޗް ކޮށްލީމަ އެނގޭނެ. އޭގެ އޭރުން އެނގޭނެ ކިހިނެއްކަން އަސްލު އޮތެންޓިކް ވެބްސައިޓްތައް ދެނެގަންނާނީ، ކިހިނެއްކަން އަނެއް މި ރަނގަޅު އޯތަރސް ދެނެގަންނާނީ، އާޓިކަލްސްތައް ވެސް ހަމަ އެގޮތަށް ރަނގަޅު އެއްޗިހި ދެނެގަންނާނީ ކިހިނެއްކަން. އެހެންވީމަ އެ ހުނަރު އަސްލު ތިކުދިން އަމިއްލައަށް ދަސްކޮށްލުން ވަރަށް މުހިއްމު. މިސާލަކަށް އަހަރުމެންގެ މި ޑޭ ޓު ޑޭ ލައިފްގަ ވެސް އެބަ ހުރޭ ދޯ ކުރާނެ ހަމަ ބައިވަރު ކަންތައްތައް ހަމަ. އެހެންވީމަ އެގޮތަށް މި އެކި ކަންތައްތައް މިސާލަކަށް ގޭ ކަންތައް ވެސް ހަމަ ވަކި ގަޑިއެއްގަ، އޮފީސް ކަންތައް ވަކި ގަޑިއެއްގަ އެހެންތާ މި ކުރަނީ. އެހެންވީމަ އަސްލު ވަރަށް މުހިއްމު ދަރިވަރުން ކޮންމެ ދުވަހެއްގަ ވެސް 24 ގަޑިއިރު ލައިކް މިކަހަލަ އެއްޗިހި ދަސްކޮށްލަން، ސެލްފް ޑިވެލޮޕްމަންޓަށް އެއްޗިހި ކިޔާލާ ދަސްކޮށްލަން 15 ނޫނީ 20އަކަށް މިނެޓް ހޭދަކޮށްލަން. އެއީ އަސްލުގަ ޔުނިވަރސިޓީއަކުން ކިޔަވައިގެން ނިކުންނަ އިރުގަ ދަރިވަރުގެ ސިކުނޑި ވަރަށް ބޮޑަށް ތާޒާވާން ވާނެ. ދަރިވަރުގެ މި މައުލޫމާތު މުއްސަނދިވާން ވާނެ. ހަމައެކަނި ސެޓްފިކެޓަކަށް ނޫން ދަރިވަރުން މަސައްކަތް ކުރަން ވާނީކީ. ދުނިޔޭގެ ޕްރޮފެޝަނަލުން ބުނާ ގޮތުގަ، ދުނިޔޭގެ ޕްރޮފެސަރުން ބުނާ ގޮތުގަ ވެއްޖިއްޔާ، މި ޔުނިވަރސިޓީން ކިޔަވައިގެން ނިކުންނަ ކުދިން، ލައިބްރަރީއެއް ބޭނުންކޮށްފަ ނިކުންނަ ކުއްޖާޔާ، ލައިބްރަރީ ބޭނުން ނުކޮށް ނިކުންނަ ކުއްޖާޔާ، މިދެންނެވި ގޮތަށް ސެލްފް ޑިވެލޮޕްމަންޓަށް ދުވާލެއްގެ މައްޗަށް އެގޮތަށް މައުލޫމާތު ހޯދަން މި އެކި ކަހަލަ އިންފޮމޭޝަން ހޯދާ ކިޔާ ހަދާ ކުއްޖާޔާ ނުހަދާ ކުއްޖާޔާ ސެޓްފިކެޓް ހޯދައިގެން ނިކުންނައިރުގަ ވަރަށް ހާސް ތަފާތު. ލައިކް 10%ން 90% ހާ ތަފާތު. މިހާރު އަޅުގަނޑުމެންގެ މަންމަމެން ވެސް ބުނާނެ މި ސްކޫލް ނިމިގެން ނިމޭއިރުގަ ކޯޗެއް ހެއްޔޭ ތި ހުންނަނީ ދަސްވެފަ ދޯ؟ ދެން ބުނާނީ ރޯފިލަން ޖެހޭނެ. އެ ރޯފިލަނީއޭ އެ ބުނާ އެއްޗަކީ އެއީ. އެއްކަލަ ޔުނިވަރސިޓީން ދޭ ހަމައެކަނި އެސައިންމަންޓްސްތައް ހަދާލާފަ ނޫނީ ރިސާޗް ހަދާލާފަ ނިންމުމުގެ ބަދަލުގަ އަމިއްލައަށް މީހާ ރޯފިލާނީ މިދެންނެވި ކަންތައްތައް ކޮށްގެން. އިނގޭ؟ މިހާރު މީ ހޯބާ. ދެން އަނެއް ދަރިވަރުން އަސްލުގަ ހަމަ ހަނދާން ހުއްޓާ މީޗިތައް ބަލާލާ ޕްރެކްޓިސް ކޮށްލާތި. އަނެއްހެން ހަމަ ވަރަށް ޔޫޒަރ ފްރެންޑްލީ ވާނެ، ވަރަށް ފަސޭހަ ވާނެ އެއްޗިހި ސަރޗް ކޮށްލާ ހަދަން. އިނގޭ؟ ދެން ހަމަ ވަކި އޯތަރެއް ބޭނުމިއްޔާ ވަކި އޯތަރެއް ޖަހާލާފަ ވެސް ހަމަ ސަރޗް ކޮށްލެވޭނެ. މިހާރު ބައިގަޑިއިރު ހިނގައްޖެ. އެހެންވީމަ ދެން އިން ބައިގަޑިއިރު ތެރޭގަ ނިންމާލުމަށްޓަކާ އަޅުގަނޑު ދެން ދާނަން ދެން އިން އެއްޗަށް. އިނގޭ؟ އެހެންވީމަ ވެބްސައިޓްގަ ދެން އިންނާނީ މިހާރު ދޭތި މި ކިޔާދެވުނީ ދޯ. ދެން ދާނީ އަޅުގަނޑު އީ ލައިބްރަރީއަށް. އިނގޭ؟ އީ ލައިބްރަރީގަ މި ވާގޮތަކީ، އީ ލައިބްރަރީގަ ޖެހޭނެ ތިކުދިން ރަޖިސްޓަރ ވެލަން. އިނގޭ؟ މިހާރު އަޅުގަނޑު މީނދީ ލޮގިން ވެގެން ކުރީ ބައިގަ ޓައިމް ސަލާމަތް ކުރަން ވެގެން. އެހެންވީމަ ތިކުދިން އަސްލު އީ ލައިބްރަރީއަށް ވަނީ މިތަނަށް އަންނާނެ ރަޖިސްޓަރ. އެ ރަޖިސްޓަރ ކްލިކް ކޮށްލީމަ ދާނީ ސްކްރީނެއް ނުފެނޭ. ނުފެނޭ. ވެއިޓް. I forgot to share އަސްލު. އިނގޭ މިގޮތަކީ. އޯކޭ. ކޮބާ އީ ލައިބްރަރީ؟ Wait, wait. One second އިނގޭ. މިހާރު ފެނޭ ދޯ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ މި އީ-ލައިބްރަރީ ހުޅުވާލީމަ އަންނާނެ ހަމަ މިތާ ރައިޓް ހޭންޑް ކޯނާގަ، ޓޮޕް ރައިޓް ހޭންޑް ކޯނާއަށް އަރާނެ މި ރެޖިސްޓަ އިނގޭ. ރެޖިސްޓަރއަށް ދިޔާމަ އައިޔޫއެމް އީމެއިލް އެޑްރެސް އެކަނި ބޭނުންކޮށްގެން މީތި ބޭނުން ކުރެވޭނެ. އެހެން ހުރިހާ އެއްޗިއްސާ ޚިލާފަށް މީއްޗަށް އެކަނި ރެޖިސްޓަރ ވެލަން ޖެހޭނެ. އެކަމަ އެންމެ ފުރަތަމަ ފަހަރަށް އެކަނި ރެޖިސްޓަރ ވާން ޖެހޭނެ އިނގޭ. ރެޖިސްޓަރ ދިޔާމަ އަންނާނީ އީމެއިލް އެޑްރެސްއެއް ޖަހަން. އީމެއިލް އެޑްރެސްގަ ތިކުދިންގެ އީމެއިލް ޖަހާނީ، ޔުނިވަރސިޓީން ދީފަ އިންނަ އީމެއިލް. ޖީމެއިލް ޖަހައިގެން ނުވަދެވޭނެ އިނގޭތަ؟ އައިޔޫއެމްގެ ތިކުދިންގެ އީމެއިލް އެޑްރެސް ޖެހީމަ، ދެން ތިކުދިންގެ އީމެއިލްއަށް ދާނެ ޕާސްވާޑެއް. އެ ޕާސްވާޑް ޖެހީމަ ދެން މިއަށް ވަދެވޭނެ އިނގޭ. ޕާސްވާޑް ބަލައިގެން މެނުއަލްކޮށް ޖަހަން ނަހަދާތި، އީމެއިލް ހުޅުވާފަ ކޮޕީ ޕޭސްޓް ކުރާނެ. އެއީ ވަރަށް ގިނަ ކުދިންނަށް އެބަހުރި މެނުއަލްކޮށް ޖަހަން އުޅެގެން އެލްގެ ބަދަލުގަ އައި ޖެހިގެން، ވައިގެ ބަދަލުގަ ކޮންމެސް އެހެން އެއްޗެއް ޖެހިގެން، އެހެން އެހެން އެތައް ފަހަރަކު ޓްރައި ކުރަން ޖެހިފަ. އެހެންވީމަ އަބަދުވެސް އީމެއިލްގެ އިންނަ ކޮޕީ ޕޭސްޓް ކުރާނެ. ދެން އީމެއިލްގެ އޭތި ބައިންދަން ވާނެ މާކް ކޮށްލާފަ ނޫނީ ލޭބަލް ކޮށްލާފަ މީ އީބުކްސްގެ ޕާސްވާޑްކަން. އޭރަށް ދަރިވަރަށް އަބަދުވެސް މިއަށް ވަންނަންވީމަ އީމެއިލުން ވަރަށް ފަސޭހައިން އޭތި ހޯދާލެވޭނެ. ސަރޗް ކޮށްލާއިރަށް އަންނާނެ އިނގޭ. އެހެންވީމަ އެކަހަލަ އުކުޅުތައް ވާނެ ދަސްކޮށްލަން. ސޯ މީގަ ސަރޗް ކުރީމަ މިހާރު މީގަ އެބައިން އެޑްވާންސް ސަރޗް އިނގޭ. އެހެންވީމަ މިހާރު ދެން ރައިޓް ސައިޑުން މި ފެންނަނީ ކީވާޑް، ސީރީޒް، އޯތާސް އެގޮތަށް ބަލާލެވޭނެ. ދެން އެޑްވާންސް ސަރޗަށް ދިޔާމަ ހަމަ އެއްކަލަހެން ފުރާނާލަން އިނގޭ. ބުކް ޓައިޓަލް، އެގްޒެކްޓް ޓައިޓަލް އެނގޭ ކަމަށް ވަންޏާ ޖަހާނީ އިނގޭ. ދެން ވަކި އޯތަރެއް މިސާލަކަށް ކްރިސްވެލް. ކްރިސްވެލް ޖަހާލަމާ ހިނގާ ދޯ. މިހާރު އެހެން ޖަހާލީމަސް އެބައާދޭ ޖޯން ކްރިސްވެލް އެބައުޅޭ. އެހެންވީމަ ކްރިސްވެލް ޖަހާލާފަ ދެން އަޅުގަނޑު ޖަހާލާނަން ސައިކޮލޮޖީ އިނގޭ. އެހެންވީމަ ކްރިސްވެލްގެ ސައިކޮލޮޖީ ފޮތެއް އިންތޯ ބަލާލަމާ. އަޅުގަނޑު ހީވަނީ ސްޕެލިން ކަންނޭނގެ މިއުޅެނީ ގޯސްވެގެން އިނގޭ. އޯކޭ، އެހެންވީމަ. އޯކޭ، ޖޯން ކްރިސްވެލް، ދެން ސައިކޮލޮޖީ. އެސް މައްސަލައެއް އެބައުޅޭ ދޯ. ހިނގާބަލަ އެހެންވީމަ ދެން ޖޯން ކްރިސްވެލް ބަހައްޓާ ދޯ. އޯކޭ، އެހެންވީމަ ސައިކޮލޮޖީ އިނގޭ. އޯކޭ، މިހާރު ސައިކޮލޮޖީ ޖެހީމަ މިއޮން އައީ މިހާރު މީގަ ހުންނާނެ އަޅުގަނޑު ފުރަތަމަ ފެށިއިރު ކިޔާދިންހެން އާޓިކަލް، ބުކްސް، ބުކް ޗެޕްޓަރސް އިނގޭ. އެންމެ ފުރަތަމަ މީނދީ އާޓިކަލްއެއް. މިއަށް ދިޔަ މިހާރު މީ އާޓިކަލްއެއްކަން އެނގޭނީ ޑިސްކްރިޕްޝަންގަ މީނދީ އާޓިކަލް އިން ކިޔާފަ މީނދީ ޖާނަލް، އެ ޖާނަލް ލިޔެލާފަ. ހަމަ މީގަ ވެސް މިހިރީ ހަމަ ތިކުދިން ރެފަރެންސް ދޭން ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް އިނގޭ. ދެން އެންމެ މަތީގެ މީނދީ އަސްލު އާޓިކަލްގެ ނަން. ފެނޭތަ ޝޫ؟ ނުފެނޭ. ނުފެނޭ. އޯ، އެހެން މީތިސް ޖެހޭނެ އަނެއްކާ ވަކިން ޝެއާ ކުރަން. އެއީ ދޯ މި ވާގޮތަކީ. އޯ ނޯ. ވެއިޓް އިނގޭ. އޯކޭ، މިހާރު ފެނޭ ދޯ؟ ލައްބަ. އޯކޭ، މިހާރު މި އާޓިކަލްގެ ވެސް ހަމަ މީނދީ، ކީކޭ އަޅުގަނޑު އޭރު ކީ؟ އޯކޭ. މިހާރު މަތީގެ މީނދީ ބޮޑުކޮށް މި އާޓިކަލްގެ ޓައިޓަލް. ދެން މީ ކޮން ޖާނަލްއެއްކަން އެނގޭނެ ޑިސްކްރިޕްޝަން ބައިގަ މީނދީ އާޓިކަލް އިން އިންޓަރނޭޝަނަލް ޖާނަލް އޮފް އެކަޑެމިކް ރިސާޗް. ދެން އެއީ ހަމަ ވޮލިއުމް، އަނެއް އަހަރާ އެއްޗިހި މިހިރީ އިނގޭ. ދެން ހަމަ އޯތަރ. ދެން އިތުރަށް ހަމަ މި މިސާލަކަށް މި ހިއުމަން ނޭޗާގެ އެހެން ފޮތަކަށް ދާން ބޭނުމިއްޔާ ނޫނީ އެހެން އާޓިކަލްއަށް ބަލަން ބޭނުން ނޫނީ އިސްލާމިކް ކައުންސެލިންގެ ބަލަން ބޭނުމިއްޔާ ހަމަ ކްލިކް ކޮށްލީމަ ދާނެ އިނގޭ. އެ މީގަ މިހިރީ ހަމަ ދެން ރީޑް އިން ބްރައުޒަރ. މި އީ ލައިބްރަރީއަކީ އަޅުގަނޑު ދެންނެވިހެން ޔުނިވަރސިޓީގެ އީމެއިލްއެއް ބޭނުން ކުރަން ޖެހޭނީ ދޯ. އެހެންވީމަ މީގަ ވެސް ރީޑް ކޮށްލެވޭނެ އިނގޭ. ޑައުންލޯޑް ނުކުރެވޭނެ. އެތަންކޮޅު ތިކުދިން ވިސްނާތި، ޑައުންލޯޑެއް ނުކުރެވޭނެ ބިކޯޒް ކޮޕީރައިޓް އިޝޫ އަންނާނެތީވެ. ސޯ، ކުޑަ އިރުކޮޅެއް އެބަ ނަގާ މީތި ޑައުންލޯޑް ވާން. އޯޕަން ކުރެވެން، ނޮޓް ޑައުންލޯޑް. އޯކޭ، އެނީވޭސް ހިނގާ ދޯ ދެން އިންޓަރނެޓަށް ދޫކޮށްލާ ދެން އޭތި އެބަ އިނދޭ ހަމަ އިނގޭ އެނބުރި އެނބުރި ބަހައްޓާ ދެން. އޯކޭ، އެހެން މިހާރު އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ތިކުދިންނަށް މީގެ ވެސް ދެން އަނެއް ޖެނެރަލް އެއްޗިހި ދެން މި ކިޔާލަ ދެވުނީ އިނގޭ. ދެން މިސާލަކަށް ހިނގާ ބުކް ޗެޕްޓަރެއް ޖަހާލަން ދޯ މިތާނގަ. ޝޫ ފެނޭތަ މި ސްކްރީން؟ މިހާރު އައިމް ރައިޓިންގ މިތާ ސަރޗް ބާގަ ބުކް ޗެޕްޓަރ ޖެހީމަ. ނޯ، ލޯޑިން، ލޯޑިން، ލޯޑިންގ އިނދީ. މިހާރު މީގަ ހުންނާނެ ހަމަ އަރަބި ފޮތްވެސް ދިވެހި ފޮތްވެސް އިނގޭ. ހަމަ އެގޮތަށް މިސާލަކަށް މި ނަބަވީ ސީރަތުގެ ކީރިތި ރަސޫލާގެ މި ސީރަތުގެ ފޮތްތައް ވެސް އުޅޭނެ މީގެ ތެރޭގަ. ދެން މިހާރު ޝޫ ފެނޭތަ އެބަ ސްކްރީން؟ ލައްބަ. ނަބަވީ ސީރަތުގެ އެއްޗިތައް ފެނޭތަ އެބަ؟ ލައްބަ، ލައްބަ. މިހާރު ނަބަވީ ސީރަތުގެ ތިކުދިންނަށް ފެންނާނެ ހަތަރު ފޮތް ގޮތަށް. އެއީ އަސްލު މީގެ އެކި ޕާޓްސް ގޮތަށް އެހެރީ އަޅާލާފަ އިނގޭ. ވަރަށް ބޮޑު ފޮތެއް މީ. އެހެންވީމަ އެގޮތަށް އުޅޭނެ ބައެއް ފޮތްތައް. އެކަމް އިންގްލިޝް ފޮތްތައް އާންމުކޮށް ހުންނާނީ އަނެއް މީ ލޯ ފޮތްތައް ދެން އެންމެ އެކަ ފައިލް ސައިޒް ބޮޑުވީމަ އަޅުގަނޑުމެން ޕާޓްސްއަށް ހަދާލާފަ ހުންނާނީ. އެކަމް މިސާލަކަށް މި އަންރީޒަނަބަލް ޑައުޓް ދޯ؟ މި ކަހަލަ ފޮތްތައް ހުންނާނެ ހަމަ އެއް ފޮތަށް. މި ބައެއް އެއްޗީގަ ހުންނާނެ ފޮތުގެ ޑިސްކްރިޕްޝަން، ކޮންޓެންޓްސް، ދެން ސަމަރީ އެއްޗިހި ވެސް އުޅޭނެ އިނގޭ. އެހެންވީމަ އެކަލަ ރީޑް ކުރުމުގެ ކުރިން ހަމަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން ބަލާލެވޭނެ. ސޯ އަޅުގަނޑު ދެން ދާނަން މީތި އަނެއް ސްޓޮޕް ކޮށްލާފަ އެބްސްކޯއަށް އިނގޭ. އެބްސްކޯ އެއީ ޔުނިވަރސިޓީން މި ވަރަށް ބޮޑު އަގެއް ދީފަ ގަނެފަ އިންނަ ވަރަށް ބޮޑު ޑޭޓާބޭސްއެއް. އޭގަ ހުންނާނެ މުޅިން ވެސް ސްކޮލަރލީ ޖާނަލް އާޓިކަލްސް. އޭގެ އެންމެ މުހިއްމު ފީޗަރއަކީ އެސް ކުއްޖަކަށް އެނގޭތަ؟ އެންމެ މުހިއްމު ފީޗަރއަކީ ކޮބާކަން؟ އޯކޭ، އޭގެ އެންމެ މުހިއްމު ފީޗަރއަކީ އިންގްލިޝް އާޓިކަލްސް ދިވެއްސަށް ޓްރާންސްލޭޓް ކޮށްލެވޭ، ދެން ލިސިން ކޮށްލެވޭ، އަޑު އަހާލެވޭ. އިނގޭ؟ އޭ މިހާރު ސްކްރީން ފެނޭ ދޯ ޝޫ؟ ސޯ، ހިނގާ މިހާރު އެބްސްކޯ ހުޅުވާލާއިރު ދެން އަބަދުވެސް އިންނާނެ އެޑްވާންސް ސަރޗްގަ އިނގޭ. އެހެން އެޑްވާންސް ސަރޗް ކޮބައިތޯ ބަލާކަށް ދާކަށް ނުޖެހޭނެ. އޭ މިހާރު މިސާލަކަށް މިތާނގަ ހިނގާ ޓީޗިން. ދެން މިތަނުން މި ފެންނަނީ ޑްރޮޕް ޑައުންސްތަކެއް ދޯ؟ މީ ބޫލިއަން ސަރޗް އިނގޭ. އެންޑް ނުފެނޭ. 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 އޯކޭ. ފެނޭ. ނުފެނޭ އަޅުގަނޑަށް. ފެނޭ. ސަރޗް ކުރާތަން ނުފެނޭ. ފެނޭ. ޝޫ ފެނޭތަ؟ ލައްބަ ނަޝް ފެނޭ. ފެނޭ ދޯ؟ އޯކޭ، މިހާރު މީނދީ. އޯކޭ، ހިނގާ ލޯ ޖަހާލަން ދޯ، މާ ގިނައިން ދޯ ޓީޗިން ޖެހެނީ. އޯކޭ، އަޅުގަނޑު މިފަހަރު ޖަހާނަން އެޑްމިނިސްޓްރޭޓިވް އެންޑް ލޯ އަޅުގަނޑު ބޭނުންވަނީ އިނގޭ. ދެން މިހާރު އަޅުގަނޑު ކުރިން ކިޔާދިނީ މި ބޫލިއަން ސަރޗަކީ އެންޑް އޯ ނޮޓް. މިސާލަކަށް ގޫގުލްގަ ސަރޗް ކުރާއިރުގަސް މި ބޫލިއަން ސަރޗް ބޭނުން ކުރަންޏާމުން އަނެއް ފަސޭހަވާނެ ފުރާނާލާފަ އެއްޗެހި ހޯދަން އިނގޭ. މިސާލަކަށް އޭގެ އެގްޒާމްޕަލަކަށް ބުނަންޏާމުން ކޮލިޓޭޓިވް ރިސަރޗްގަ އުޅެނީ ދޯ ކޮލިޓޭޓިވް އެންޑް ކޮންޓިޓޭޓިވް ދޯ. އެކަމް ރިސަރޗް އެކަނި ޖަހާފަ ސަރޗް ކޮށްފިއްޔާ އަންނާނެ ކޮލިޓޭޓިވް އެންޑް ކޮންޓިޓޭޓިވް ހުރިހާ އެއްޗެއް އިނގޭ. އެކަމް މިސާލަކަށް ދަރިވަރު ބޭނުންވަނީ، ސްޓޫޑެންޓް ބޭނުންވަނީ ކޮލިޓޭޓިވް ރިސަރޗް އެކަނި ކަމަށް ވަންޏާމު qualitative research and qualitative not quantitative އެގޮތަށް ޖެހޭނެ އިނގޭ. މީގަވެސް އެގޮތަށް ބޭނުން ކުރެވޭނެ. އެކަމް މިފަހަރު އަޅުގަނޑު މި ދެން މި ދައްކާލަނީ އެޑްމިނިސްޓްރޭޓިވް އެންޑް ލޯ އަޅުގަނޑު ބޭނުންވަނީ. ދެން ވަރަށް މުހިއްމު މި ޑޭޓާބޭސްއަކީ އިންގްލިޝް ލޭންގްވޭޖްގެ އިތުރުން ބައިވަރު ލޭންގްވޭޖުން އޮންނަ ޑޭޓާބޭސްއެއް. އެހެންވީމަ އިންގްލިޝް ލޭންގްވޭޖް ސިލެކްޓް ކުރުން އިނގޭ. އެހެންވީމަ ސަރޗް މިތާނގަ ޓާމް ޖަހާފަ އަދި މިހިސާބަކުން ނިންމައެއް ނުލެވޭނެ. ސޯ، މިތަނުން މިހާރު މި ދިނީ ދޯ ލިމިޓް ޔޯ ރިޒަލްޓްސް މިތަނުގަ ފުލް ޓެކްސްޓް އިނގޭ. ދެން ޕިއަރ ރިވިއުޑް ބޭނުމިއްޔާ ޕިއަރ ރިވިއުޑަށް ވެސް ކްލިކް ކޮށްލެވޭނެ. ދެން އާންމުކޮށް އަނެއް ރިޒަލްޓްސް ހޯދާއިރު ނޫނީ އާޓިކަލް އެއްޗެހި ހޯދާއިރު ޕާސްޓް 5 އިޔާސް މީ ހަމަ ލެކްޗަރަރުން ވެސް ރިކޮމެންޑް ކުރާ ޕީރިއަޑަކީ. އިނގޭ ޕާސްޓް 5 އިޔާސްގަ ހިފަހައްޓާށޭ. ސޯ ޕާސްޓް 5 އިޔާސް. ދެން އެކަ ލެންގުއޭޖް. އިނގޭ ލެންގުއޭޖް ތަންކޮޅަށް ސިލެކްޓް ކުރަން ހަދާނެ އެއްޗަކީ އެކަޑެމިކް ސަރޗް ކޮމްޕްލީޓް މި އިންދީނު ދޯ. މިތަނުން ލެންގުއޭޖް ކްލިކް ކޮށްފަ ހަމަ އީއަށް ފިތާލީމަ މިހާރު އޭނދީ އިންގްލިޝް ސިލެކްޓް ކުރެވިފަ. އިނގޭ؟ އިންގްލިޝް. ދެން ހިނގާ ސަރޗަށް ދާން ދޯ. އޯކޭ، ސަރޗް. މިހާރު މިތާ މަތިން މި ފެންނަނީ އަނެއް އަޅުގަނޑު ސަރޗް ކުރި ޓާމް، އެޑްމިނިސްޓްރޭޓިވް އެންޑް ލޯ. އިނގޭ؟ ދެން އަޅުގަނޑު ސިލެކްޓް ކުރީ، މިހާރު މިހިރީ ފިލްޓަރސްތައް މިތަނުން ފެންނަން. ފުލް ޓެކްސްޓް، ޕާސްޓް 5 އިޔާސް ދޯ ސިލެކްޓް ކުރީ. އެހެންވީމަ މިހާރު ވެސް އަސްލުގަ ރިޒަލްޓަކަށް ދައްކައިފި 2961 ދޯ. އެހެންވީމަ އެއަށްވުރެސް އަދި ދަރިވަރުންނަށް މި ކުޑަކޮށްލެވިދާނެ، މަދުކޮށްލެވިދާނެ އިނގޭ އިތުރަށް ބޮޑަށް ފުރާނާލައިގެން. ދެން އަޅުގަނޑު ދައްކާލާނަން ހަމަ އެއްކަލަ މި ފުރަތަމަ ވެސް ހަމަ މީގަ ވެސް ދާން ޖެހޭނީ އަބަދުވެސް މި ޓައިޓަލް ހަމަ ކްލިކް ކޮށްލާނީ އިނގޭ. ޓައިޓަލް ކްލިކް ކޮށްލާފަ އިތުރަށް ބަލާލާނީ މީ ތިމާ ހަމަ އަސްލުގަ ވެސް ބޭނުންވާ އާޓިކަލްތޯ މި ބެލެނީ އިނގޭ. އެގޮތަށް ޓައިޓަލް، އޯތަރ، ދެން ތިރިއަށް ދާއިރުގަ ސަބްޖެކްޓް ޓާމްސްތައް މިހިރީ، އެބްސްޓްރެކްޓް މިހިރީ، ހަމަ މިއެއްޗިތައް ހަމަ ކިޔާލާފަ، އޯކޭ، މީ ބޭނުންވާ އާޓިކަލް ކަމަށް ދެން ނިންމާނީ އިނގޭ. އޯކޭ، މީ ބޭނުންވާ އާޓިކަލް ކަމަށް ވަންޏާމު ދެން ޑައުންލޯޑް ކޮށްލެވޭނެ އިނގޭ. އެކަމަކު މިހާރު މިވަނީ ޑައުންލޯޑްގެ އިތުރުން އެކްސެސް ނައު PDF އަށް ގޮއްސަ. އޯކޭ، މީ އަދި އަނެއް ވެއިޓް އިނގޭ. މިހާރު މި ޓްރާންސްލޭޓް ކުރެވޭ އެއްޗިއްސާ، ޓްރާންސްލޭޓް ނުކުރެވޭ އެއްޗިއްސާ މީގަ ހުންނާނެ އިނގޭ. އެހެންވީމަ، ޓްރާންސްލޭޓް ކުރެވޭ އެއްޗިހި ދެނެގަންނާނީ އެކްސެސް ނައު PDF މީ ހަމައެކަނި PDF ކުރެވޭ އެއްޗިހި އިނގޭ. އެހެން މީން ދެން އެކްސެސް އޮޕްޝަންސް އިން ތަނެއް އެއްޗެއް ދޯ. މިކަހަލަ އެއްޗިހި، މިހެން ހުންނަ އެއްޗިހި އެކަނި ޓްރާންސްލޭޓް ކުރެވޭނެ އިނގޭ. އެހެން މިގޮތަށް އެކްސެސް އޮޕްޝަންސް އިންނަ އެއްޗިއްސަށް ގޮއްސަ އޮންލައިން ފުލް ޓެކްސްޓަށް ދާނީ. ދިޔައިމަ މިހާރު މީންދީ އާޓިކަލް. ދެން މަތީގަ މިހުންނަ ބާތަކުގަ މީންދީ ގްލޯބެއް ހެން ދޯ، މީ ޓްރާންސްލޭޓް އިނގޭ. މިއަށް ކްލިކް ކޮށްލާފަ ދެން ލެންގުއޭޖް ދިވެހި ބަހުން އިންނާނީ ދިވެހި އިނގޭ. ތާނަ އަކުރުން އިންނާނީ ދިވެހި. ސޯ، އަޅުގަނޑު ލެންގުއޭޖް ޗޭންޖް ކޮށްލާނަން އިނގޭ. ލެންގުއޭޖް ޗޭންޖް ކޮށްލާފަ ދިވެއްސަށް ގޮއްސަ މިހާރު އޭނދީ ދިވެހި ބަސް މިހާރު އައިސް އިނގޭ. އެހެންވީމަ ދިވެހި ބަހަށް މިހާރު އެ ޓްރާންސްލޭޓް ވަނީ. ދެން ހުރިހާ ކުދިން ވެސް ސަމާލުކަން ދޭން ޖެހޭ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. ބިކޮޒް މީ ހަމަ ސޮފްޓްވެއާއަކުން ހަމަ އޮޓޮމެޓިކް ޓްރާންސްލޭޝަންއެއް މި އަންނަނީ އިނގޭ. އެހެންވީމަ މީގަ ބުނެފަ ވެސް އިންނާނެ މީންދީ ނޯޓް ކިޔާފަ މީ އޮޓޮމެޓިކް ޓްރާންސްލޭޝަން ޕްރޮގްރާމެކޭ. އެހެންވީމަ އޮރިޖިނަލް އާޓިކަލްއާ މި ޓްރާންސްލޭޓް ވާ އާޓިކަލްއާ 100% އެކިއުރޭޓް ވާނެ ކަމުގެ ގެރެންޓީއެއް ނުދެވޭނެ އިނގޭ. އެކަމަކު ވެސް މި އާޓިކަލްއުން ހަމަ ތިކުދިންނަށް ކޮމްޕެއާ ކޮށްލެވިދާނެ އޮރިޖިނަލް އާޓިކަލްއާ މި ޓްރާންސްލޭޓް ވާ އާޓިކަލްއާ ހުރި ތަފާތު. މާބޮޑު ތަފާތެއް ނާންނާނެ. ދެން އަޅުގަނޑު ފެށިއިރުގަ އަނެއް މެންޝަން ކޮށްލިން އެކަލަ ދިވެހި ބަހުން، ދިވެހި މީޑިއަމުން ކިޔަވާ ކުދިންނަށް ދިވެހި ފޮތްތަކާ ދިވެހި އާޓިކަލް ހޯދަން ވަރަށް އުނދަގޫ ދޯ. އިންޓަނެޓުން ވެސް ދިވެހި އެއްޗެއް ޖަހާލައިފިޔާމުން އަންނާނެ ކޮންމެސް ނޫސް އާޓިކަލްއެއް. އެކަމް ނޫސް އާޓިކަލްއަކީ އަސްލު އޮތެންޓިކް އެއްޗެއް ނޫން ދޯ، އެސައިންމަންޓަކަށް ނޫނީ ރިސާޗަކަށް ލާކަށް އަދި އަމްދުން. އެހެންވީމަ އަސްލުގަ އެބްސްކޯގެ މި ފީޗާ ވަރަށް މުހިއްމު ދަރިވަރުންނަށް އިނގޭ. ދެން ހަމަ މީގެ މިސާލަކަށް މި ޕެރެގްރާފް އޯކޭ. ވަރަށް ރަނގަޅު، ވަރަށް ކަމުދޭ. ސޯ، މިހާރު މީގެ ހަމަ ސެންސް މޭކް ކުރޭ. މި ކިޔާލާއިރުވެސް ގާނޫނު ހަދާ މަޖިލިސްތަކަކީ އެނގެން ޖެހޭނެ ކަމަށް ޒަމާނުއްސުރެ ބުނެވޭ ވާހަކައެކޭ ދޯ. އެހެންވީމަ ހަމަ މިއީ ގާނޫނުގެ ވެރިކަމުގެ މުހިއްމު އަސާސެއްގެ ގޮތުގަ ގިނަ ފަހަރަށް ސިފަ ކުރެވޭ. ހަމަ ފުދޭވަރަކަށް ރަނގަޅު. އެހެންވީމަ މީގެ ބޭނުން ދަރިވަރުންނަށް ހަމަ ވަރަށް ހިފޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން އަނެއް މުހިއްމު ޕޮއިންޓަކީ އަޑުއަހަންޏާމު އަޑެއް ނޭހެން ދިވެހި ބަހުން ހުއްޓަކާ އިނގޭ. އޮރިޖިނަލް ލެންގުއޭޖަށް ގޮސްފަ ދެން މަތީގަ މީންދީ ހެޑްފޯން ދޯ މިއަށް ދާނެ. ދިޔައިމަ ލިސިން ކުރެވޭނެ އިނގޭ. ބިކޮޒް އަސްލު ސޮފްޓްވެއާގެ މި ޑޭޓާބޭސްގެ އޮރިޖިނަލް ލެންގުއޭޖަކީ އިންގްލިޝް ދޯ. އެހެންވީމަ އަސްލު ދިވެހިން ހުންނަ އެއްޗެހި އަޑެއް ނެތް. އެހެން އަދިއެއް އެ ފީޗަރެއް މިއަކު އެއް ނެތް. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަސްލުގަ މިހާރު މި ކޮންމެ ޑޭޓާބޭސްއެއް ވެސް މިހާރު މި ދަނީ އޭއައިއާ ޗެޓް ޖީޕީޓީއާ އެއްޗިހި ވެސް މިހާރު އައިސް ދޯ. އެހެންވީމަ އަސްލުގަ މި ޑޭޓާބޭސްތައް ވެސް ހަމަ މާދަން ވެސް މިސާލަކަށް އިރާދަކުރެއްވިއްޔާމު ދިވެހިން ވެސް ހަމަ އަޑުއަހާލެވޭ ގޮތަށް ހަމަ އެ ޑިވެލޮޕްމަންޓް ވެސް އައިސްފާނެ އިނގޭ. ހަމަ ނާންނާނެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. އެ މިހާރު މިއިންދީ ޕްލޭ ކުރެވޭނެ އިނގޭ. މިތަނުން ޕްލޭ ކޮށްލާފަ. The problem of complex legislation. It has long been said that legislation ދެން މީ އަސްލު ވަރަށް މުހިއްމު ފީޗަރެއް ޓްރެވެލް ކުރާއިރު. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެނޭ ބޭރު މީހުން ފްލައިޓްތަކުގަ ދަތުރު ކުރާއިރުގަ އެމީހުން ހަމަ ލިސިން ކުރާނެ މިކަހަލަ އެއްޗިއްސަށް. ވާހަކަ ފޮތްވެސް ހިފައިގެން ތިބޭނެ. އެކަމް ދިވެހިން ދަތުރު ކުރާއިރުގަ އަޅުގަނޑަކަށެއް ނުފެނެޔޭ. ބޭރު މީހުން ޓްރެވެލް ކުރަންޏާމު އެމީހުން ޝޮޕިން މި ލަގޭޖަށް ވެސް އެމީހުން ލާނެ ވާހަކަ ފޮތްވެސް. މިއޮއްފަދަ އިންޓަނެޓް ޒަމާނުގަ ކިޔަން ހުންނައިރުގަސް ވާހަކަ ފޮތް ލައޭ. ހަމަ ޓެކްސްޓް ފޮތް ހަމަ އެމީހުން ލާނެ. އެކަމަކު ދިވެހިންގެ ތެރޭގަ އަދި އެ އާދައެއް ނޫފެދޭ ދެއްތޯ؟ އެހެންވީމަ އަސްލުގަ މީ ވަރަށް އަނެއް މުހިއްމު ފީޗަރެއް. ދަރިވަރުން މިސާލަކަށް ޓްރެވެލް މަތި ކުރާއިރުގަ ވެސް ނޫނީ ވެއްޖިއްޔާމުން ގޭގަ މިސާލަކަށް އެއްޗެއް މިހެން ބަލައިގެން ކިޔަން މިހެން އިނދެ އަތް ވަރަށް ބޮޑަށް ސްޓްރެއިން ވެގެން ލޯ ވަރުބަލިވެގެން ނޫނީ ބޮލުގަ ރިއްސާތީވެ ކިޔޭކަށް ނެތް އެވަގުތަކު ދޯ. އެހެން ވެއްޖިއްޔާމު ހެޑްފޯނު އަޅާލައިގެން ނޫނީ މި އަނެއް އެއްޗެއް އަޑުއަހާލަން އިނުން އެއީ އެންމެ ރަނގަޅު ވަގުތު ކަމަށް ބެލެވެންޏާމު ނޫނީ ނިދަން އޮށޯވެ ވެސް އެއްޗެއް އަޑުއަހާލަން ބޭނުމިއްޔާމު ހަމަ ވަރަށް ރަނގަޅު ފީޗަރެއް މީ އިނގޭ. ދެން މީގެ ޕްލޭބެކް ސްޕީޑް ވެސް އިންނާނެ، ޕްލޭ ކުރާ ސްޕީޑް އަވަސްކޮށް ލަސްކޮށް ވެސް ހެދޭނެ އިނގޭ. ދެން މީނދީ ހަމަ MP3 ޑައުންލޯޑް ވެސް ކުރެވޭނެ އިނގޭ. އެހެން ވަރަށް މުހިއްމު ދޯ. ސޯ، އާޓިކަލް ފެނިފަ ޑައުންލޯޑް އެބަ ކުރެވޭ ދޯ. ޓްރާންސްލޭޓް ކުރެވޭ. ދެން އަޑު އެބަ އެހޭ. އެހެމަ ދެން މިސާލަކަށް ދަރިވަރު އެސައިންމަންޓް ހަދަނީ މި. އެހެންވީމަ މި އާޓިކަލްގެ ދެން ކޯޗެއް އެންމެ މުހިއްމު ވާނީ މީގެ؟ އަޅެ ކޮންމެސް ކުއްޖަކު ބުނެލަބަލަ. އަޅުގަނޑު މިހާރު މި 45 މިނެޓު ވެއްޖެ ވާހަކަ ދައްކާ، ދައްކާ، ދައްކާ މިހާރު މިއިންދީ ފެންބޮވައިގެންފަ. އެހެން އަޅެ ކޮންމެސް ކުއްޖަކު ބުނެލަބަލަ. މީގެން ދެން ހޯދާލަން ބޭނުންވާނީ ކޯޗެއް އެންމެ މުހިއްމު އެއްޗެއް؟ އެނގެން ބޭނުންވާނީ ކޯޗެއް އެންމެ މުހިއްމު އެއްޗަކަށް؟ އޯކޭ، އަޅުގަނޑު ބުނާނަން ސައިޓޭޝަން. ސައިޓޭޝަނަކީ ކޯޗެއް؟ ރެފަރެންސް ދިނުން ދޯ؟ ރެފަރެންސް ދެންޏާމު ކިހިނެއް ހަދާނީ؟ މިހާރު އަބަދުވެސް މިހެން މި ހުންނަ އެކަލަ އައިކަންތަކަށް މި އެއްޗިތައް އެކްސްޕްލޯ ކޮށްލަން ޖެހޭނެ އިނގޭ. މީ ކީއްކުރާ އެއްޗެއްތޯ؟ މިހާރު މިއިންދީ ސޭވް ކުރެވޭނެ. ސައިޓް. ސައިޓަށް ދިޔާމަ މިހާރު ޔުނިވަރސިޓީގެ މި ބޭނުން ކުރަނީ APA ސްޓައިލް ދޯ؟ އެހެމަ APA ކްލިކް ކޮށްލީމަ މީނދީ މި އާޓިކަލްގެ ރެފަރެންސް ރެޑިލީ އެވޭލަބަލް. ހަމަ ކޮޕީ ކޮށްލާފަ ޕޭސްޓް ކޮށްލަންވީ އިނގޭ. އެހެމަ ނުޖެހޭނެ. ތިކުދިން މިހާރު ރެފަރެންސިން، އިންގްލިޝް ރެފަރެންސިން ސެޝަންގަސް ބައިވެރިވެފަ ތިބި ކުދިންނަށް އިނގޭނެ އެއްކަލަ ޒޮޓޭރޯ ޑޭޓާބޭސް ބޭނުންކޮށްގެން މި ރެފަރެންސިން ކްރިއޭޓް ކުރާނެ ގޮތް ދަސްވެފަ މިހާރު ހުންނާނެ ތިކުދިންނަށް އިނގޭ. އެކަމަކު މީގަ ނުޖެހޭނެ އެ ޒޮޓޭރޯޔާ މި ކަނެކްޓް ކުރާކަށެއް އިނގޭ. މީނދީ ހަމަ މީގަ އެވޭލަބަލްކޮށް ރެފަރެންސިން. ފަސޭހަ ދޯ؟ އޯކޭ. ދެން އަދިވެސް ބައިވަރު ކަންތައް މީގަ ކުރެވޭނެ އިނގޭ. ޝެއާ، މިސާލަކަށް ޝެއާ ކުރަންޏާމު އެކުގަ ކިޔަވާ ކުދިން އެއްކޮށް މިސާލަކަށް ގްރޫޕް ސްޓަޑީއެއް ހަދަނީ، ނޫނީ ގްރޫޕް ވަރކެއް، ގްރޫޕް ރިސާޗެއް ހަދަނީ. އެހެންކަމަށް ވަންޏާމު މިސާލަކަށް ހުރެދާނެ ދޯ ރިސާޗް ވަރކްގަ ވެސް އެކި ކުދިންނަށް އެކި ބައިތައް ބަހާލާފަ. އެހެން މިސާލަކަށް އަޅުގަނޑަށް މިސާލަކަށް އިނީ ޓީޗިން އެންޑް ލާނިން ހަވާލުވެފަ. އެހެންކަމަށް ވަންޏާމު އަޅުގަނޑު ޓީޗިން އެންޑް ލާނިންގެ ހުރިހާ އެއްޗެއް ސާޗް ކޮށްފަ އަޅުގަނޑުގެ ކޮލީގްސްއަށް މި އެއްޗިހި މި އަނެއް ޝެއާ ކުރަނީ ދޯ. ޝެއާ ކުރަންޏާމު އީމޭލް ކުރެވޭނެ، ޕްލަސް ގޫގުލް ޑްރައިވަށް ވެސް ލެވޭނެ. އަސްލުގަ މިކަހަލަ އަނެއް މި ކިޔަވާ ހުރިހާ ދަރިވަރުން ވެސް އެންމެ މުހިންމީ ގޫގުލް ޑްރައިވްގަ މި ހުރިހާ އިންފޮމޭޝަންތަކެއް ސޭވް ކޮށްފަ ބެހެއްޓުން އިނގޭ. އެގޮތަށް ސަބްޖެކްޓް ވައިޒްކޮށް ފޯލްޑަރތައް ހަދާލާފަ، އެގޮތަށް އޯގަނައިޒް ކޮށްލާފަ ބެހެއްޓީމަ ވަރަށް ފަސޭހަވާނެ. ޕެން ޑްރައިވް މި ޒަމާނުގެ އެހާ އަނެއް އަސްލުގަ އެއްއިރެއްގަސް ޕެން ޑްރައިވަކީ އެހާ ރަނގަޅު އެއްޗެއް ނޫން. އޭތި ހަމަ މަސައްކަތްވެސް ނުކޮށްފާނެ ދޯ. އެކަމަކު އީމޭލްއަށް އަހަރުމެންނަށް އެކްސެސް ވެވޭނެ ދޯ. އިންޓަނެޓް ހުރިއްޔާމު، ލެޕްޓޮޕެއް ނޫނީ ކޮމްޕިއުޓަރެއް ހުރިއްޔާމު، ހަމަ އީމޭލްގެ ތެރެއިން ގޫގުލް ޑްރައިވުން މި ހުރިހާ އެއްޗެއް ރިޓްރީވް ކޮށްލެވޭނެ ދޯ. އެހެން އަސްލު އެންމެ ބުއްދިވެރި ގޮތަކީ ގޫގުލް ޑްރައިވްގަ ސޭވް ކުރުން އިނގޭ. ދެން އީމޭލްއަށް ވެސް ގޮއްސަ މިސާލަކަށް އީމޭލް ކުރަން ބޭނުމިއްޔާ މިތާނގަ އަމިއްލަ އީމޭލްއަށް ވެސް އަނެއް މެއިލް ކުރެވޭނެ އިނގޭ. ދެން ނޫނީ ވެއްޖިއްޔާ މި ދެންނެވިހެން އެހެން ކޮލީގުންނަށް ވެސް ހަމަ މެއިލް އެޑްރެސް ޖަހާލާފަ ސެންޑް ކުރީމަ ދާނެ. އޯކޭ. އެހެންވީމަ އަދިވެސް މީގެ އެބަހުރި ވަރަށް ބައިވަރު ބޮޑެތި ފީޗާސްތައް. އެކަމަކު މިވަރުން ކުދިންނަށް އަސްލުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާ ހިސާބު ވަރުން ކުދިންނަށް އިންފޮމޭޝަން ސަރޗްކޮށް ރިޓްރީވްކޮށް ހެދޭނެ ކަމަށް. ދެން މި ވާތް ފަރާތު މި ފެންނަނީ ކޯޗެއް ބާއޭ ވެސް ކުދިން ހިތަށް އަރާފާނެ. މި ބައިތަކުގެ ބޭނުމަކީ އަސްލުގަ މި ޑޭޓާބޭސް ތެރޭގަ މި ސަރޗް ކުރާ ހުރިހާ އާޓިކަލްސްތަކާ އެއްޗިހި މެނޭޖް ކޮށްގެން، އެއީ އަސްލުގަ ބޮޑެތި ރިސަރޗްތައް ހަދާ އެކަޑެމިކް މި ޕީއެޗްޑީ ލެވެލްގެ މީހުން މަސައްކަތް ކުރާއިރު ބޮޑަށް މި ފީޗާސްތައް ބޭނުންވާނެ. އިނގޭ. އެހެން މި އެއްޗިއްސަކީ އަސްލުގަ މި ލެވެލްގަ އަދި އަޅުގަނޑު ކިޔާދީފިއްޔާ ތި ކުދިން ދެން ބޮލަށް ނަގައިގަންނަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ ހަމަ ނޯމަލް ސަރޗް އެންޑް ރިޓްރީވަލް، ސައިޓޭޝަން، ޓްރާންސްލޭޝަން، ލިސްނިން މި އެއްޗިތައް އަޅުގަނޑު މި ކިޔާލަދިނީ. އިނގޭ؟ ދެން އިތުރަށް މި ބައިތައް ދަރިވަރުން ދަސްކުރަން ބޭނުމިއްޔާ ހަމަ ލައިބްރަރީގެ އެހީ ހޯދާލާ ލައިބްރަރީއަށް އައިސްލައިގެން. އިނގޭ؟ އޯކޭ. ސޯ، ދެން ބާކީ އިނީ 10 ވަރަކަށް މިނިޓް. ސޯ، ދެން އިން ބައި ހަމަ ކިޔާލަދޭނަން އިނގޭ. ދެން އިނީ އެބްސްކޯ މި ކިޔާލެވުނީ. ދެން މަކްތަބާ ޝާމިލާއަކީ އެއީ އަރަބިކް މީޑިއަމުން ކިޔަވާ ކުދިންނަށް ބޭނުންވާނެ ހަމައެކަނި ވަރަށް ބޮޑު އެރެބިކް އޮންލައިން ލައިބްރަރީއެއް އެއީ. އިނގޭ؟ އެހެންވީމަ އެއާމެދު ދެން ތި ކުދިން ވިސްނާނެ ކަމެއް ނެތް. ދެން މިތާ އެބަ އިންބާ އަރަބިކް މީޑިއަމުން ކިޔަވާ އެއްވެސް ދަރިވަރެއް؟ އިނިއްޔާ އިޝާރާތް ކޮށްލަދެއްވާ. އޯކޭ، ނެތްކަމަށް އަޅުގަނޑު މި ބެލީ. އިނގޭ؟ ދެން އިނީ ޖޭސްޓާ. އިނގޭ؟ ޖޭސްޓާއަކީ ސްކްރީން ޝެއާ ކޮށްލާނަން އިނގޭ. އޯކޭ، ޖޭސްޓާގަ ވެސް އަރާނެ މައްޗަށް ރެޖިސްޓަރ ލޮގިން. މީގަ އުޅޭ ކުޑަކުޑަ ތަފާތެއް އިނގޭ. ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ، ޖޭސްޓާ މި އިންނަނީ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ޔުނިވަރސިޓީއަށް އެކްސެސް ދީފަ އިނގޭ. އެހެންވީމަ ޔުނިވަރސިޓީން މީގެން ވަދެވޭނެ ކުދިންނަށް ގެއިން ވެސް. އެކަމް މީގެ ތަފާތަކީ ޔުނިވަރސިޓީން ވަންނަންޏާމު ގިނަ ކޮންޓެންޓަށް އެކްސެސް ވެވޭނެ އިނގޭ. ދެން ގެއިން ވަންނައިރުގަ މިތަނަށް ރަޖިސްޓަރ ކޮށްލާފަ. ޔެސް، ޖޭސްޓާ. މިތަނަށް ރަޖިސްޓަރ ކޮށްލާފަ ހަމަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ފިލް ކޮށްލަން ޖެހޭނީ. ރަޖިސްޓަރ ކޮށްލީމަ ޑައުންލޯޑް ކުރެވޭނެ އިނގޭ. އެކަމް ރަޖިސްޓަރ ނުކޮށް ސަރޗް ކުރަންޏާމު ހުންނާނެ މުޅިން ވެސް ރީޑް އޮންލީ މޯޑުގަ ހުންނާނެ. އެއްވެސް އެއްޗެއް ޑައުންލޯޑެއް ނުކުރެވޭނެ. އެހެންވީމަ ހަމަ ސިމްޕަލް ރަޖިސްޓްރޭޝަންއެއް އިންނާނެ، އުނދަގުލެއް ނުވާނެ. އެންމެ ފަހަރަކު ރަޖިސްޓަރ ކޮށްލަން ޖެހޭނެ. ދެން ހަމަ ވަންނަ ކޮންމެ ފަހަރަކު ނުޖެހޭނެ ރަޖިސްޓަރ ކުރާކަށެއް. އެހެން ވަރަށް ފަސޭހަވާނެ އިނގޭ. އެހެންވީމަ މީގެ ވެސް އެޑްވާންސް ސަރޗްއަށް ގޮއްސަ ހަމަ އެއްކަލަހެން މި ހުންނަނީ ބޫލިއަން ސަރޗް ބޭނުން ކުރަން އިނގޭ. އެހެންވީމަ މިފަހަރު ހިނގާ ކޯޗެއް މިފަހަރު ބޭނުން ކުރާނެ. އޯކޭ. ކޮންމެސް ވާޑެއް މީނދި އަސްލު ދިވެހީގެ ދޯ އަދި ލޭންގްވޭޖް. އެހެންވީމަ އިންގްލިޝަށް ބަދަލު ކޮށްލާފަ. ކޯޗެއް ޖަހާނީ މިހާރު އަޅުގަނޑުގެ ބޮލަށް އަންނަނީ. އޯކޭ، މެނޭޖް ބިޒްނަސް ޖަހާނަން އިނގޭ. ބިޒްނަސް އެންޑް މެނޭޖްމަންޓް. ދެން މިތަނުން ކޮންޓެންޓް އެވްރީތިންއަށް ނުލާތި އިނގޭ. ކޮންޓެންޓް އެކްސެސް، އައި ކެން އެކްސެސްގަ ބައިންދާފަ ސަބްމިޓް އެޑްވާންސް ސަރޗް ދާނެ އިނގޭ. ދެން މީގެސް މީނަނީ ހަމަ އެއްކަލަ ގޮތަށް ސައިޓް ކުރެވޭނެ، ރިފަރެންސިން ދެވޭނެ، ސޭވް، ޑައުންލޯޑް އިނގޭ. އެކަމް އެހިސާބަށް ދިޔުމުން ކުރިން މިހާރު މީނދީ މިތަނުން އެބަ އިނގޭ މި ޓައިޕް ކޮންކަހަލަ އެއްޗެއްތޯ މީނދީ، ބުކް ޗެޕްޓަރއަކަށް މީނދީ އާދެފަ އިނގޭ، ބިޒްނަސްގެ ބުކް ޗެޕްޓަރއަކަށް. ދެން ބުކް ޗެޕްޓަރސް ވަރަށް ގިނަ ދޯ. ހަމަ އެގޮތަށް މިސާލަކަށް މީނދީ ޑައިވަރސިޓީ މެނޭޖްމަންޓް، ހިނގާބަ މީތި ހުޅުވާލަމާ ބަލާލަން ދޯ. އެއްކަލަހެން ހަމަ ސްކިމް ކޮށްލަން ވާނެ ނޫނީ ހަމަ ގޯ ތުރޫ ކޮށްލަން ވާނެ ޑައުންލޯޑަށް ދިޔުމުން ކުރިން މި އާޓިކަލްއާ ބެހޭ ގޮތުން އިތުރަށް އިނގޭ. މިހާރު މައިކަލް ފިޝަރ ލިޔެފައި އިން އާޓިކަލްއެއް މީ. ސޯ، އިންޓަނެޓް އިޒް ސްލޯ ދޯ. އޯކޭ، ވެއްޖެ، ވެއްޖެ. ފެނޭތަ މިހާރު؟ ލައްބަ. ފެނޭދަ؟ މިހާރު މީނދީ އިނގޭ އާޓިކަލްއަށް އާދެފަ. ސޯ، މިތަނުން ޑައުންލޯޑް ކޮށްލެވޭނެ، ސޭވް ކޮށްލެވޭނެ. ދެން ކޮބާ އެއްކަ ސައިޓޭޝަން ދޭތަ މީނދީ އިނގޭ. މިހާރު މީގަ މީނަނީ ތިން ސްޓައިލެއް އޯލްރެޑީ. ތިން ސްޓައިލަށްވުރެ ގިނައެއް ނޫން. އެކަމަކު އެބްސްކޯގަ ހުރި ދޯ ބައިވަރު ސްޓައިލްސް. އެހެންވީމަ މީގަސް މީނދީ ހަމަ APA ސްޓައިލް ހަމަ ކޮޕީ ކޮށްލަންވީ އިނގޭ. ކޮޕީ ކޮށްލާފަ އެސައިންމަންޓަށް ޕޭސްޓް ކޮށްލަން ވަރަށް ފަސޭހަ ދޯ. އެހެންވީމަ ޕްރެކްޓިސް ކޮށްލާތި އިނގޭ ހަނދާން ހުއްޓާ. އަސްލުގަ ވަރަށް ފަސޭހަ. މީއްޗިތައް ދެން ބޭނުން ކުރާ ވަރަކަށް ހަމަ ބޭނުން ކުރަން ދަސްވެސް ވާނެ. ވަރަށް ޔޫޒަރ ފްރެންޑްލީ ވާނެ. ދެން މި ހިސާބުން އަޅުގަނޑު ސްކްރީން ސްޓޮޕް ކޮށްލާފަ، ދެން very quickly I will show you what, އައިޔޫއެމްގެ ޔޫޓިއުބް ޗެނަލް އިނގޭ ދައްކާލާނަން. އައިޔޫއެމްގެ ޔޫޓިއުބް ޗެނަލްގަ ހުންނާނެ މިހާރު އަޅުގަނޑުމެން މިހާތަނަށް މި ހިންގުނު ހުރިހާ އޮންލައިން ސެޝަންތަކުގެ ރިކޯޑިން ހުންނާނެ ތިކުދިން ހަމަ ބަލާލެވެން އިނގޭ. އެހެންވީމަ ހަވާލާ ދިނުން މިހިރީ ދޯ، މެންޑްލޭ، އެވޮއިޑިން ޕްލެޖަރިޒަމް، މި ސެމިސްޓާގެ ހިންގި އެއްޗިހި ވެސް، މިދިޔަ ސެމިސްޓާގެ ވެސް، މިހާތަނަށް ހިންގުނު ހުރިހާ އެއްޗެއް ހުންނާނެ މީގެ ތެރޭގަ. ދެން އެންމެ މުހިންމު ކަމަކަށް މީގަ ހުންނާނެ ބުކް ޓޯކް ވެސް ހުންނާނެ ބައިވަރު. މި އެކި ލެކްޗަރަރުން ހުށަހަޅާފަ ހުރި ހަމަ މި މުހިންމު ފޮތްތަކުގެ ބުކް ޓޯކްތައް ވެސް ހުންނާނެ. އެހެންވީމަ މި އައިޔޫއެމްގެ ޔޫޓިއުބް ޗެނަލް ވެސް އަޅުގަނޑުމެން މި ދަނީ ހަމަ ތި ކުދިންގެ ހަމަ މި ލާނިންއަށް އެހީވުމުގެ ގޮތުން އެކި ކަހަލަ މި ޕޮޑްކާސްޓް ސީރީސްތަކެއް ވެސް އަޅުގަނޑުމެން ހަދަން. އެހެން ޕޮޑްކާސްޓް ސީރީސްތައް ވެސް ހަމަ އަޅުގަނޑުމެން މިއަށް ލަމުން މި ދަނީ. ދެން މިވަގުތަށް އޭތި އަޅުގަނޑުމެން އަދި މި ކުރިއަކަށް ނުގެންދެވޭ. އަދި މި ސެމިސްޓާގަ އަޅުގަނޑުމެން މި އިރާދަކުރެއްވިޔާ ރޯދަމަހުގެ ފަހުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެން މީތި ވެސް އެކްސްޕްލޯ ކޮށްލާތި ދަރިވަރުން އިނގޭ. މީގަ ވެސް ހުންނާނެ ހަމަ ވަރަށް ރަނގަޅު އެއްޗިހި. މިހިރީ ހަމަ އެކި އަޅުގަނޑުމެން އިގްރާ ބުކް ފެއާގަ ހިންގާ އެކި ކަހަލަ ޕެނަލް ޑިސްކަޝަންތައް ވެސް މިހިރީ މަތީ ތައުލީމް ދަރިވަރުން ވާހަކަ ދެއްކުމުގެ ހުނަރަށް އަހުލުވެރި ކުރުވުން ކަހަލަ އެއްޗިހި. ދެން ހަމަ އެގޮތަށް ވެސް ބައިވަރު އެއްޗިހި ހުންނާނެ. މިހިރީ ޕޮޑްކާސްޓް ސީރީސް ވެސް ހަމަ އެކި ބޭފުޅުންގެ. ދެން ޒާހިރު އުސްތާޒްގެ ހަވާލާ ދިނުމުގެ ބައެއް ވެސް މިހިރީ. ދެން މިދި އެޑިއުކޭޝަނަލް އެސެސްމަންޓް މީސް ވަރަށް ރަނގަޅު ފޮތެއް. ހަމަ އެޑިއުކޭޝަން، ޓީޗިން ކިޔަވާ ކުދިންގެ ކޯ ޓެކްސްޓެއް މި ފޮތަކީ. އެހެން މި ފޮތުގެ މުހިއްމު ކަމާ ބެހޭ ގޮތުން އެ އޯތަ އެ ވާހަކަ ދައްކަވަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން މިހާރު ގަޑިވެސް ޖެހޭތީއާއެކީގަ މިހާ ހިސާބަށް ދެން ހުރިހާ އެއްޗިތައް މި ކިޔާލަ ދެވުނީ. ދެން ލައިބްރަރީގެ އަޅުގަނޑު ފެށިއިރުގަ ހަމަ ދަންނަވާލިހެން ލައިބްރަރީގެ ގަވާއިދުތައް ކިޔާލުން ވަރަށް މުހިއްމު އިނގޭ. ހުރިހާ ކުދިން ވެސް. ދެން ލައިބްރަރީގަ ރަޖިސްޓްރީ ކޮށްލުން ވަރަށް މުހިއްމު. ރަޖިސްޓްރީ ކޮށްލާ ހަމަ ވަރަށް ކުޑަކުޑަ ފޯމެއް އިންނާނެ. ފޯމް ފިލް ކޮށްލީމަ ދަރިވަރުންނަށް ފޮތް ނެގޭނެ އިނގޭ. އެހެންވީމަ ކުރީބައިގަ ފޯމް ފިލް ކޮށްލިޔަސް ރަނގަޅުވާނެ. ނޫނީ މި އަޅުގަނޑުމެން ހަމަ އީމޭލުން ވެސް ދަރިވަރުންނަށް ފޯމްތައް ހަމަ އީމޭލް ކުރަމުން ދާނަން. އޭރަށް މި ފޯމް ފިލް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް އީމޭލް ކޮށްލީމަ، އޭރަށް މިކޮޅުން ދަރިވަރު ލައިބްރަރީއަށް އަންނައިރުގަ އޭރަށް އިންނާނެ ދަރިވަރުގެ އެކައުންޓް އޯލްރެޑީ ކްރިއޭޓް ކުރެވިފަ. އޭރަށް ވަގުތު ވެސް ސަލާމަތްވާނެ. އޭރުން އަންނަ ގޮތަށް އައިސް ފޮތް ބޮރޯ ކޮށްލެވޭނެ އިނގޭ. އެހެންވީމަ އެކަހަލަ ބައިވަރު ފަސޭހަތައް އެބަހުރި، ލުއި ފަސޭހަތައް. އަޅުގަނޑުމެން ހަމަ ހުރިހާ ދަރިވަރުންނަށް ފަސޭހަ ގޮތްތައް އަނެއް މި ގޮތަށް ކަންތައްތައް ކުރަމުން މި ދަނީ. ކޮންމެ ސެމިސްޓާއެއްގަ ވެސް އެއް ސެމިސްޓާއަކަށް ވުރެ އަނެއް ސެމިސްޓާއަކަށް އަޅުގަނޑުމެން އިތުރު ސަރވިސްތައް މި އިންޓްރޮޑިއުސް ކުރުމާ ކަންކަން ކުރަމުން މި ދަނީ. ދެން ލައިބްރަރީގަ ހުންނާނެ ރިސާޗް ކެބިންތަކެއް. އެއީ ޚާއްޞަކޮށް ޕީއެޗްޑީ ދަރިވަރުންނަށް ފަސް ކެބިންއެއް އިންނާނެ. ދެން ޕީއެޗްޑީ ދަރިވަރުންނަށް އަޅުގަނޑުމެން އިސްކަން ދެނީ. އެކަމަކުވެސް މާސްޓަރސް ލެވެލް، ޕޯސްޓް ގްރެޖުއޭޓް އެހެން ލެވެލްތަކުގެ ކުދިންނަށް ވެސް ހަމަ ދެވޭނެ އެ އިންނަ އޯޑަރއިން އިނގޭތޯ. ހަމަ ބުކް ކުރާ އޯޑަރއިން ބުކް ކޮށްގެން އަނެއް އެ ދަރިވަރުންނަށް އެ ބުކް ކުރާ މުއްދަތެއްގަ އެ ދަރިވަރު ބޭނުންވާ ހުރިހާ ރީޑިން މެޓީރިއަލްސް އެތާނގަ ހަމަ އަންޑާ ލޮކް އެންޑް ކީ ބެހެއްޓޭނެ. މާނަޔަކީ، މީ އަސްލު ވަރަށް މުހިއްމު ތަނެއް އިނގޭތޯ. މިސާލަކަށް ގޭގަ މިހެން ޕްރައިވެޓް ސްޓަޑީ އޭރިއާ ނުހުންނާނެ ހުރިހާ ކުދިންގެ ދެއްތޯ. އެކަމަކު މި ރިސާޗް ކެބިންތަކުގެ ކުދިން ހަމަ ވަރަށް ކޮއެޓް އޭރިއާއެއް. ބުކް ކުރުމަށްފަހު ދަރިވަރުގެ އަތުގަ ތަޅުދަނޑި އޮންނާނެ. ލައިބްރަރީގެ އެއްވެސް ސްޓާފެއް އެތަނަކަށް އެކްސެސްއެއް ނުވާނެ. ހަމަ ދަރިވަރުގެ ހުރިހާ ރިސާޗް ޕޭޕާސްތައް ދަރިވަރުގެ އެތަނަކު ހުންނާނެ ކޮމްޕިއުޓަރ ސިސްޓަމްތައް ވެސް. އެހެންވީމަ ލެޕްޓޮޕް ނެތް ކުދިންނަށް ވެސް އައިސް ނޫނީ އެކުއްޖެއްގެ ލެޕްޓޮޕް ހިފައިގެން އައިސް ލެޕްޓޮޕް ވެސް އެތާނގަ ބެހެއްޓޭނެ. އެ ވަސީލަތުގެ ބޭނުން ވެސް ހިފާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން، އުއްމީދު ކުރަން. ދެން ގްރޫޕް ސްޓަޑީ އޭރިއާއެއް ހުންނާނެ. އެ ގްރޫޕް ސްޓަޑީ އޭރިއާގަ މި އެސައިންމަންޓްތަކަށް ކުދިންނަށް ވަރކް ކުރެވޭނެ، ގްރޫޕްކޮށް ރިސާޗްތަކަށް ވަރކް ކުރެވޭނެ. އިނގޭ؟ ދެން ވަޓް އެލްސް؟ އެނީ ސުވާލެއް އެބައިންތަ އެއްވެސް ކުއްޖެއްގެ؟ ހަމަ ލައިކް ހިނގާ 9:30، 9:40 ވަންދެން ވެސް މަޑުކޮށްލެވިދާނެ ސުވާލެއް އޮތިއްޔާ. އެޓެންޑެންސް ފޯމް އިންނާނެ ޝޯ ޗެޓް ލޮގަށް ލާފަ. މި ހުރިހާ ކުދިން ވެސް އެޓެންޑެންސް ފުރާލަދެއްޗޭ. އެޓެންޑެންސް ފިލް ކުރާ ކުދިންނަށް އަޅުގަނޑުމެންނަށް އަނެއް މި ސެޓްފިކެޓް، ބައިވެރިވި ކަމުގެ ސެޓްފިކެޓް އީމެއިލް ކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ޝުހުދާ ވިދާޅުވިހެން ހަމަ އެޓެންޑެންސް ފޯމް ފިލް ކޮށްލަ ދެއްވާ ވަރަށް އަވަހަށް. ދެން މި އޮންލައިން ސެޝަންއެއް ވީމަ އަސްލު ބައެއް ކުދިންނަށް އަދި ހަމަ ތަންކޮޅެއް ޕްރެކްޓިސް ކޮށްލާއިރުގަ ވެސް ބައެއް އެއްޗިހީގެ ޑައުޓްސް ހުރެދާނެ. އަދި އިތުރަށް އަނެއް ހަމަ މި އެނގެން ބޭނުންވާ އެއްޗިހި ހުރެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ދަރިވަރުން މި ހުރިހާ ވަސީލަތްތައް ވެސް، މި ހުރިހާ އޮންލައިން ވަސީލަތްތައް ފުރިހަމަ ބޭނުން ހިފުން އިނގޭތޯ. އެހެންވީމަ ޑައުޓެއް އޮވެގެން މަޑުނުކުރައްވާތި. މި ނަސްރު އުސްތާޛު ވެސް ފެއްޓެވިއިރުގަ ވިދާޅުވި ލައިބްރަރީން ހަމަ ވަކިން ވެސް ސެޝަން ނަގައިދޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާމު މި ރޯދަމަސް ދިޔާމަ، އަޅުގަނޑުމެން ހަމަ ކުދިންނަށް ލައިބްރަރީގެ ފިޒިކަލް ސެޝަން ވެސް ނަގައިދެވިދާނެ. އެކަމް ދަރިވަރުން ހަދަންވާނެ ގޮތް ކޮށްލަންޖެހޭ ކުޑަ މަސައްކަތެއް އޮންނާނެ އިނގޭތޯ. މިހާރު މިސާލަކަށް އެންމެ ކުއްޖަކަށް ދެ ކުއްޖަކަށް ސެޝަނެއް ނަގައިދިނުން އެއީ ދެން އެހާ އިފެކްޓިވް ގޮތެއް ވެސް ނޫން ދެއްތޯ. އެހެން މިސާލަކަށް މި ޝަހީދާ އަލީ ބޭނުންވަނީ ޝަހީދާ އަލީއާއެކީގަ ބޭނުން ކިޔަވާ އެހެން ކުދިންނާއެކީގަ ސެޝަނެއް ނަގަން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު ގްރޫޕެއް ހަމަކޮށްލަންވީ 10 ޓު 15 ނޫނީ 20 ވިޔަސް މައްސަލައެއް ނެތް. އެންމެ މަދުވެގެން 10 ކުދިން އެއްކޮށްލާފަ އަޅުގަނޑަށް އަންގާލަދެއްވާ. މި ވައިބަ ކޮށްލިޔަސް މައްސަލައެއް ނެތް، އީމޭލް ކޮށްލިޔަސް މައްސަލައެއް ނެތް، ލައިބްރަރީ އީމޭލް މިހާރު ތިކުދިންނަށް އެނގޭނެ، އެނގެން ވާނެ. އީމޭލް ކޮށްލިޔަސް މައްސަލައެއް ނެތް، އަނެއް ޓައިމެއް ހަމަޖައްސާލަދޭށޭ، އަޅުގަނޑު އެޑްޖަސްޓް ވާނެ، ތިކުދިން ފްރީ ވާނެ ގަޑިއަކަށް. އިނގޭތަ؟ އޭރަށް ހަމަ ފިޒިކަލްކޮށް ލައިބްރަރީގަ ސެޝަނެއް ނަގާލަދޭނަން. ވަރަށް ފަސޭހަވާނެ، އޭރުން ޝެލްފުން ފޮތް ހޯދާދޭނެ ގޮތާ ހުރިހާ އެއްޗެއް ވެސް ކިޔާލަދެވޭނެ. ދެން އަނެއްކާ ލެޕްޓޮޕް ހިފައިގެން ވަޑައިގެންނެވީމަ ހަމަ ޕްރެކްޓިސްއާ އެކީގަ ހަމަ ވަރަށް ރަނގަޅަށް ގެންދެވޭނެ. އިނގޭތޯ؟ އެހެން މި ފުރުސަތުގެ ވެސް ބޭނުން ހިފާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން ޝުހުދާޔަކީ ވެސް ހަމަ އަޅުގަނޑާ ޝުހުދާޔާ އާއްމުކޮށް އަނެއް މިކަހަލަ ސެޝަންސްތައް ގެންދަނީ. ހަމަ އަޅުގަނޑު އެވޭލަބަލް ނޫނިއްޔާމު ޝުހުދާ ވެސް ހަމަ އެވޭލަބަލް ވާނެ. އިނގޭތޯ؟ ޝުހުދާޔަކީ އާއްމުކޮށް އާފްޓަނޫން ޑިއުޓީގަ ހުންނަވާނީ. އަޅުގަނޑު ހުންނާނީ މޯނިން ޑިއުޓީގަ. ކޮބާ ސުވާލެއް ނެތްތޯ؟ ދެން ހަމަ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ؟ ހުރިހާ ދަރިވަރުން ވެސް އަބަދުވެސް ޑެއިލީކޮށް ކޮންމެ ދުވަހަކު މަދުވެގެން އެއްފަހަރު އީމޭލް ޗެކް ކުރައްވަން ވާނެ. އެއީ ލައިބްރަރީން ހިންގާ އިތުރު ސެޝަނެއް ރާވާލިޔަސް ނޫނީ އަދި ދަރިވަރުންނަށް މުހިއްމު އެހެން ކަންތައްތައް ހުއްޓަސް، މި ބުކް އަޅުގަނޑު ކުރިން ދެންނެވިހެން ބުކްލެޓް ކަހަލަ އެއްޗެހި ވެސް ނިއު ސަރވިސްއަށް ފެށިޔަސް ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން އީމޭލުން ކުދިންނަށް ފޮނުވާނީ. އިނގޭތޯ؟ އީމޭލުން ފޮނުވާނީ. އެހެންމަ އީމޭލް ބަރާބަރަށް ޗެކް ކުރަން ވާނެ. އީމޭލް ޗެކް ނުކުރާ ކަމަށް ވަންޏާމު ދަރިވަރުންނަށް ވަރަށް ގިނަ އެއްޗެހި މިސް ވެގެން ދާނެ. ދެން ލައިބްރަރީގެ ސޯޝަލް މީޑިއާ ފޮލޯ އަޕް ކުރައްވާތި. ސޯޝަލް މީޑިއާ ލައިކް ކުރައްވާތި. ސޯޝަލް މީޑިއާގަ އަޅުގަނޑުމެން އަދި ޔޫޓިއުބް ޗެނަލްގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މި ސޯޝަލް މީޑިއާއަށް ވެސް އަޅުގަނޑުމެން ދާނެ އެއްޗިހިތައް އަޕްލޯޑް ކުރަމުން. އެހެންވެ މި ހުރިހާ އެއްޗެއް ފޮލޯ ކުރައްވާ. ދެން ހަމަ އެންމެ މުހިއްމު އަސްލުގަ އީމޭލް. އިނގޭތޯ؟ ދަރިވަރުން މި ކިޔެވުމުގަ ވެސް އަސްލުގަ ސްޓޫޑެންޓް އެފެއާޒާ އެހެން ތަންތަނުން ވެސް ހަމަ އީމޭލަށް އެއްޗިހި ފޮނުވާނެ. އެހެންމަ އީމޭލް ބޭނުން ކުރަން ނޭނގެންޏާ ވެސް ނޫނީ އީމޭލަށް އެކްސެސް ވުމުގެ މައްސަލައެއް އުޅެންޏާ ވެސް ހަދަން ޖެހޭނެ ގޮތްތައް ހުންނާނެ، ގަވާއިދުތައް ހުންނާނެ. ސްޓޫޑެންޓް ނޯޓިސް ބޯޑެއް އިންނާނެ، ސްޓޫޑެންޓް ނޯޓިސް ބޯޑަށް ވެސް ދާނެ ލައިބްރަރީން ހިންގާ އިތުރު ސެޝަނެއް އޮތަސް ވެސް. އެހެން ނޯޓިސް ބޯޑުގަ ވެސް މިހާ ހިސާބަށް ޖޮއިން ނުކުރައްވާ ކުދިން ނޯޓިސް ބޯޑެއް އަޅުގަނޑު މި ދެންނެވި ވައިބަ ކޮމިއުނިޓީއެއް އިންނާނެ. މިހާރު ހުންނާނެ ހުރިހާ ދަރިވަރުންނަށް ލިބިފަ ސްޓޫޑެންޓް ސަޕޯޓް ސަރވިސް ހަފީޒް އުސްތާޒް ޝެއާ ކުރައްވާފަ ހުންނާނެ. އެ މިކަހަލަ ހުރިހާ އެއްޗިހި ހަމަ ޖޮއިން ކުރައްވަން އަޅުގަނޑު ވެސް ހަމަ އަނެއްކާސް ހަނދާން ކޮށްލަ ދެން އިނގޭތޯ. މެއިން އޮރިއެންޓޭޝަންގަ ހުރިހާ ކުދިންނަށް މި މައުލޫމާތު ލިބިފަ ހުންނާނެ. އެކަމް އަނެއްކާސް ހަނދާން މި ކޮށްލަދެނީ ހަމަ އެ ކަންތައްތައް ކޮށްލަން އެ މުހިއްމު ކަމަށް ވާތީ އިނގޭތޯ. ދެން ގަވާއިދުތަކަށް ވެސް އަހުލުވެރިވުން، ލައިބްރަރީގެ ވެސް ފޮތުގެ ވެސް މި ވަކި މުއްދަތަކަށް ހުންނާނެ ހުރިހާ ފޮތެއް ވެސް. އެހެންމަ އެ މުއްދަތުގެ ތެރޭގަ ވާނެ ރިޓާން ކުރައްވަން، މުއްދަތުގެ ތެރޭގަ ރިޓާން ނުކުރެވިއްޖިއްޔާ ޖޫރިމަނާ ފައިސާއިން އަޅުގަނޑުމެން ޖެހޭނެ ނަގަން. އެ ދެން އަޅުގަނޑުމެން އަސްލު ދަރިވަރުން އަތުން ލާރި ނަގާކަށެއް ބޭނުމެއް ވެސް ނުވޭ. އެކަމް ހަގީގަތުގަ އެ ދަރިވަރު ޒިންމާދާރު ކުރުވަން އަޅުގަނޑުމެން އެ ޖޫރިމަނާ އިންނަނީ. އިނގޭތޯ؟ އެ ހަމަ ދުނިޔޭގެ ހުރިހާ ލައިބްރަރީތަކުގަ ވެސް ހަމަ އޮންނަ އުސޫލެއް އެއީ. ދެން އަނެއްކަމަކީ އެ ކުއްޖަކު ނެގި ފޮތް އަނެއް ކުއްޖާޔަށް ލިބުމުގެ ފުރުސަތު ވެސް ހަނިވެގެން ދާނެ އެ ރިޓާން ނުކުރެވި ގިނަ ދުވަހު އޮންނަންޏާ. ދެއްތޯ؟ އަނެއްކާ ރިޓާން ނުކުރެވި ގިނަ ދުވަސް ވަންޏާ ބައިވަރު ލާރިތަކެއް ވެސް ދައްކަން ޖެހޭނެ. ނިސްބަތުން ވަރަށް ކުޑަ އެއްޗެއް އަޅުގަނޑުމެން ނަގަނީ. އެހެންވީމަ ފޮތް އަސްލުގަ ބޭނުންކޮށް ނިމުނީމަ ޑިއު ޑޭޓާ ހަމަޔަށް މަޑުނުކޮށް ވެސް ޑިއު ޑޭޓް ހަމަ ނުވިޔަސް އަވަހަށް ރިޓާން ކޮށްލަ ދެއްވާ. އިނގޭތޯ؟ ދެން ބައެއް ދަރިވަރުންނަށް ދިމާވާ ގޮތެއް ބައެއް ފަހަރު ސިއްހީ ހާލަތު ކުއްލިއަކަށް ދިމާވާ ގޮތަކުން ރަށުން ބޭރަށް ފުރައިގެން ދާން ޖެހިދާނެ. ދެން ހަނދާން ބަހައްޓަވާތި ފޮތް ރިޓާން ކުރަން ވެއްޖިއްޔާމު ފެމިލީ މެމްބަރަކަށް ވެސް ނޫނީ އަނެއް ފްރެންޑަކަށް ވެސް ފޮތް ރިޓާން ކުރެވޭނެ. އިނގޭތޯ؟ އެކަމަކު ދަރިވަރު ކަށަވަރު ކުރަންވާނެ ފޮތް ރިޓާން ކުރެވިއްޖެތޯ. އެހެންމަ އަޅުގަނޑުގެ ނަންބަރ ވެސް މި ދެނީ 7733820. ހުރިހާ ދަރިވަރުން ނޯޓް ކޮށްލަ ދެއްވާ. އިނގޭތޯ؟ އޭރަށް ހަމަ އެއްވެސް ސުވާލެއް އޮތަސް އަޅުގަނޑު އެޓެންޑް ކޮށްލަ ދޭނަން. ދެން އަޅުގަނޑަށް ފޯން ނުނެގިއްޖިއްޔާމު އަނެއް މެއިލް ވެސް މި، ސޮރީ، މެސެޖް ކޮށްލާފަ ބޭންދީމަ އަޅުގަނޑު ހަމަ އެޓެންޑް ކޮށްލާނަން. އިނގޭ؟ ފީޑްބެކް ފޯމް ޗެޓްގަ ވާނެ، ހުރިހާ ސްޓޫޑެންޓްސް ވެސް ފިލް ކޮށްލަ ދެއްވައްޗޭ. އެހެން އެޓެންޑެންސާ ފީޑްބެކް ފޯމާ ފިލް ކޮށްލަން އިނގޭ. ދެން މިހާރު އެނދީ އަޅުގަނޑުގެ ނަންބަރ ވެސް ޝެއާ ކޮށްލާފަ. ދެން ދަރިވަރަކު އެއްވެސް މައުލޫމާތެއް ވެސް ހަމަ ހޯދާ ފުރަތަމަ ވާން ޓްރައި ކުރަން އިނގޭ. ޓްރައި ކޮށްފަ ނުފެނިއްޖިޔާމު ދެން އަޅުގަނޑަށް ގުޅަންވާނެ. ބައެއް ދަރިވަރުންނަށް ހެދޭ ގޮތަކީ ދެން ޓްރައި ވެސް ނުކޮށް ތިމަންނަ މިވެނި މައުލޫމާތެއް ބޭނުންވެއްޖެ ކިޔާފަ. އެކަމް ޓްރައި ކުރަން ވާނެ. ޓްރައި ކުރީމަ ދަސްވެސް ވާނެ އިނގޭ. އެހެން ޓްރައި ކޮށްފަ ނުފެނުނިއްޔާމު އަޅުގަނޑަށް މެސެޖް ކޮށްލަން ވާނެ. މެސެޖް ކުރާއިރުގަ މި ދަރިވަރުގެ ސްޓޫޑެންޓް ނަންބަރ ޖަހާލާތި. އޭރަށް އަޅުގަނޑުމެން މެއިލް ކުރާނީ ދަރިވަރު ބޭނުންވާ މައުލޫމާތެއް އިނގޭތަ؟ އެއީ ވައިބަ މެދުވެރިކޮށް ފޮނުވާކަށް ފަސޭހައެއްވެސް ނުވާނެ. މެއިލްގަ ހުރިއްޔާ ދަރިވަރަށް ވެސް ފަސޭހަވާނެ މެއިލްގަ ރައްކާކޮށްފަ ވެސް ބަހައްޓަން ދޯ. އެހެންވީމަ ދަރިވަރުގެ ސްޓޫޑެންޓް ނަންބަރާ އެކީގަ މެސެޖް ކޮށްލާއިރުގަ ކުރާނީ ތިމަންނަ މިވެނި މައުލޫމާތެއް ބޭނުންވެޔޭ ކިޔާފަ އިނގޭ. ދެން ބައެއް ދަރިވަރުންނަށް އަދި ވާގޮތެއް މީ އެސައިންމަންޓްސްތަކާ ހިސާބަށް ދިޔާމަ، އެކަލަ އެސައިންމަންޓް ޓޮޕިކް ނޫނީ އެސައިންމަންޓް ހަދަންވީ އޭރިއާ އެހާ ބޮޑަށް ޔަގީން ނުވެގެން އަންނާނެ ލައިބްރަރީއަށް. އެކަމަ އަސްލުގަ ލައިބްރަރީއަކުން ނޯންނާނެ އެކަމަކު ކޮށްދެވޭނެ އެއްވެސް ކަމެއް. ދަރިވަރު ޖެހޭނީ ހަމަ ލެކްޗަރާ ގާތުން އޭތި ސާފު ކޮށްލަން އިނގޭތަ؟ ލައިބްރަރީއަށް ވެސް ހަމަ އެކަލަ ބޭނުންވާ މައުލޫމާތަކީ ކޮބައިކަން ބޮޑަށް ސާފުވެގެން ކަށަވަރުވެގެން އައިމަ ލައިބްރަރީން ވަރަށް ފަސޭހަވާނެ ހޯދާލަދޭން. އެކަމް ނޭނގޭ ކަމަށް ވަންޏާމު ދަރިވަރުގެ ވެސް ވަގުތު ގެއްލޭނެ، ސްޓާފްގެ ވެސް ވަގުތު ގެއްލޭނެ ދޯ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދޭން ވާނެ އިނގޭ. އެހެން ނޫނީ އެސައިންމަންޓްސް ވެސް އެކަލަ ޑިއު ޑޭޓް ކައިރިވެގެން ދާއިރުގަ ވެސް އަނެއް އެސައިންމަންޓް ނުފެށި ވެސް ލަސްތަކެއް ވެގެން ދާނެ. އެހެމަ ދަރިވަރު އަސްލުގަ ކިޔަވަން ފަށާ މަރުހަލާއިން ފެށިގެން ނިމުމާ ހަމަޔަށް ވަރަށް ޒިންމާ ނަގައިގެން ވަރަށް ބަރާބަރަށް ކަންތައްތައް ޕްލޭން ކޮށްގެން ކުރާ ކަމަށް ވަންޏާ އަސްލު ކިޔެވުމަކީ އެއްވެސް އުނދަގޫ ކަމެއް ނޫން. ވަރަށް ފަސޭހަ ކަމެއް. ލައިބްރަރީއަށް ވެސް އަންނަން ވަގުތެއް ނުވާނެ ކުދިން ބުނާނެ. އެކަމް ހަމަ ޑެއިލީ ޝެޑިއުލް ކޮށްލައިގެން ބަހާލައިގެން ޓައިމް މެނޭޖް ކޮށްލައިގެން ކުރީމަ ލައިބްރަރީއަށް ވަންނަން 5 މިނެޓް ވެސް ލިބޭނެ ދެންނަށް އިނގޭ. އަހަރުމެން ނަމާދު ކުރަން ވެސް ހަމަ އެކަލަ ނަމާދު ގަޑި ޖެހޭތީ ހަމަ އަވަސް އަވަހަށް ގޮސް މި ކުރަނީތާ ދޯ. އެކަން ބަންގި ގޮވީމަ ކުރާކަށް ނޫޅެވޭ. އެ ކޮންމެސް އެހެން ކަމަކާ ހެދި. އެކަމަކު އަނެއް ނަމާދު ޖެހުމުގެ ކުރިން ކޮންމެސް ގޮތެއް ހަދާފަ ކުރާނެ ދޯ ހަމަ ނަމާދު ވެސް. ހަމަ އެގޮތަށް ލައިބްރަރީ ވެސް ހަމަ ތިމަންނަ މިސާލަކަށް ވީކްޑޭސްގަ ނުދެވެންޏާ ވީކެންޑްގަ ވެސް ތިމަންނަ ދާނަމޭ. ސެޓަޑޭގަ ވެސް ހުންނާނެ ހުޅުވާފަ ލައިބްރަރީ ހަމަ ހެނދުނު 9އަކުން ހަވީރު 6އަކަށް ހުންނާނެ ހުޅުވާފަ. ވީކްޑޭސްގަ ހުންނާނެ ހެނދުނު 9އަކުން ރޭގަނޑު 9އަކަށް. އެކަމް އަޅުގަނޑުމެން ބައެއްފަހަރު ހުޅުވައިގެން ހަމަ މިހެން ތިބެ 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 ހަމަ ދުވާލެއްގެ މައްޗަށް އެންމެ ކުއްޖަކު އަންނާނެ. ވަރަށް ދެރަވޭ އަޅުގަނޑުމެން. އަސްލު ލައިބްރަރީގަ ހުންނަ އަގުބޮޑު ފޮތްތައް ވެސް 5000، 6000 ރުފިޔާ ދީފަ އަޅުގަނޑުމެން މި ބޭރުން އޯޑަރ ކޮށްގެން އެތައް މަސައްކަތެއް ކޮށްގެން ފޮތެއް ލިބެނީ. އެކަމަކު އެ އައުޓްލައިންގަ އިންނަ ކޯ ޓެކްސްޓް ފޮތްވެސް ސެމިސްޓާ ނިމިގެން ދާއިރުގަ ބޮރޯ ނުކޮށް އެބަ ހުރޭ ބައެއްފަހަރު. އެއްވެސް ކުއްޖަކު ބޮރޯ ނުކޮށް. މީ އަސްލު ދެރަ ކަމެއް ދެއްތޯ؟ ކިހިނެއްތޯ ކޯ ޓެކްސްޓް ބޭނުން ނުކޮށް އަސްލުގަ ސެމިސްޓަރ ނިންމަނީ؟ ނުނިންމޭނެ ދެއްތޯ؟ އެހެންވީމަ އަސްލު ފޮތް ކިޔަން ވާނެ. އާޓިކަލްސްތައް، ފޮތް މާ ބޮލިއްޔާމު، ފޮތް ކިޔަން އުނދަގުލިއްޔާމު، އާޓިކަލްސްތައް އެހެރީ، ބުކް ޗެޕްޓަރސްތައް އެހެރީ. އެހެމަ ކިޔައިގެން އެސައިންމަންޓް ހަދަން ވާނެ އިނގޭ. އެހެމަ މީ އަޅުގަނޑު ހަމަ ހުރިހާ ކުދިންނަށް ދޭ ނަސޭހަތަކީ ލައިބްރަރީގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާށޭ. ލައިބްރަރީ ޓީމް ވަރަށް ސަޕޯޓިވް ވާނެ. ލައިބްރަރީއަށް ކުދިން ނާންނަންޏާ ލައިބްރަރީ ކުދިން ވަރަށް ދެރަވާނެ. މިއަދުވެސް އަޅުގަނޑު ކައިރީގަ ޝުހުދާ ވަރަށް ދެރަވެ ބުނި ނަޝޭ ކުދިންނެއް ނާދެޔޭ. ތިމަންނަމެން 6 ޖަހަންދެން ހުޅުވައިގެން ތިބޭއިރުވެސް ކުދިންނެއް ނާދެޔޭ. ހަމަ ވަރަށް ދެރަވެފަ. އެހެމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން މިހާރު މިތާނގަ މިތިބި ހަސަން ޒަރީރް، ޝަހީދާ އަލީ، ހައްވާ ނިޒާމާ، ޒިދްނާ، ޖަނާ، މި ކުދިން ހަމަ މި ލައިބްރަރީއަށް މި މަސް ތެރޭގަ ވަދެލާނެ ކަމަށް، ރަޖިސްޓަރ ވެސް ކުރާނެ ކަމަށް، ފޮތް ބޮރޯ ވެސް ކުރާނެ ކަމަށް. އިނގޭ؟ އޯކޭ، ތެންކް ޔޫ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މި ލައިބްރަރީން ތި ދެއްވި އިންފޮމޭޝަންއަށް. އެހެންވީމަ، ދެން ތި ކުދިން ހަމަ އެ ދިން ނަސޭހަތުގަ ކުރިއަށް ދިއުން. އުސްތާޒްގެ އަޑު ކުޑަކޮށް ކެނޑިކެނޑިގެން އައި. މީ ވަރަށް ރަނގަޅު، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލައިބްރަރީގެ ފަރާތުން މި ޗީފް ލައިބްރޭރިއަން ނަޝާތުގެ ފަރާތުން ލިބިއްޖެ. ވަރަށް ރަނގަޅު ނަސޭހަތްތަކެއް ވެސް ލިބިއްޖެ. ހަމައެކަނި މައުލޫމާތެއް ނޫން، ވަރަށް ރަނގަޅު ނަސޭހަތްތަކެއް ދީފި ތިކުދިންނަށް ކިހިނެއްތޯ އަސްލުގަ މި ހާއްސަކޮށް ޔުނިވަރސިޓީ ލެވެލްއެއްގަ ތިކުދިން ކުރިއަށް ދާނީ. ފޮތްތެރިކަން އެއީ ހަމަ މުހިއްމު ކަމެއް. އަސްލުގަ އެ ނުކިޔާ ތިކުދިންނަކަށް ހިފަހައްޓައެއް ނުލެވޭނެ. އެހެންވީމަ މި މާލޭ ނޫން ކުދިންނަށް އޮންލައިން ލައިބްރަރީ ވެސް އޮންނާނެ ދޯ؟ އެހެންމަ އޮންލައިން ލައިބްރަރީ ވެސް ތިކުދިން ހަމަ އެއްޗިތައް ނެގޭނެ. އެހެންވީމަ، ލައިބްރަރީއަށް އައިސް ހަމަ އެ ހުރިހާ މައުލޫމާތުތަކެއް ހޯދާ ހަމަ އެ ބުނާ ގޮތަށް ލައިބްރަރީގެ ތެރޭގަ އެ ތިބެނީ މި ހުރިހާ ވަގުތު ތިބޭއިރުގަ ތިކުދިންގެ އެހީތެރިކަމެއް ނޫން، އަސްލު ތިކުދިންގެ ތަރައްގީއަކަށް ހުޅުވާފަ ހުންނަ ތަނެއް. އެތަން އެންމެ ރަނގަޅު ގޮތަށް ބޭނުން ނުކުރީމަ، އެއީ ވަރަށް ދެރަކަމަކަށް ވާނެ ހަގީގަތުގަ ވެސް. ދެން ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަމުން، ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ކާމިޔާބު ދަތުރަކަށް އެދެމުން، އަދި ހާއްސަކޮށް ހަމަ ލައިބްރަރީގަ މިހާރު ދުނިޔޭގަ ތަރައްގީވެފަ ހުރި ސިކުނޑިތައް ތަރައްގީވެފަ ހުރި ފޮތް ކިޔާގެން އިނގޭތަ؟ މިހާރު ތި ލިބޭ އޮންލައިން މައުލޫމާތުތަކަށްވުރެ މާ ކުއްޖާ ފުރިހަމަވެ ތަރައްގީވެގެން ދާނެ ލައިބްރަރީއެއްގަ ހުންނަ ފޮތްތައް ކިޔާ އޭގެ ތެރެއިން އަހުލުވެރިވީމަ. ޔަގީންވާނެތާ އެ މައުލޫމާތަކީ ސައްހަ މައުލޫމާތުކަން. ބައެއް ފަހަރު އޮންލައިންކޮށް ލިބޭ މައުލޫމާތަކީ އެންމެ ރަނގަޅު މައުލޫމާތުތަކެއް ނޫން. އެހެންމަ ތިކުދިން ތަރައްގީވާން، ތިކުދިންގެ ސިކުނޑި ތަރައްގީވާން އެވަރެއް ރަނގަޅު ތަނެއް ހަގީގަތުގަ ނެތް. ދުނިޔޭގަ އުފެދިފަ ހުރި ހުރިހާ ފިލޯސަފަރުން އުފެދިފަ ހުރީ ހަމަ މިތަންތަނު ލައިބްރަރީތަކުން އެ ހޯދި މައުލޫމާތަކަށް ބިނާކޮށް. އެހެންމަ އުސްތާޒުގެ އުއްމީދަކީ ދުޢާއަކީ މި ބުނާހެން ލައިބްރަރީ ބޭނުންކޮށް، ތި ހުރިހާ ކުދިން ވެސް ކާމިޔާބު އުފާވެރި. ނަސްރު އުސްތާޒު އަދި އަޅުގަނޑު އަނެއް އެއްޗެއް ބުނެލަން އިނގޭތަ؟ މިހާރު ޗެޓްގައި އެބައިން އަނެއް ޖަހާފަ މާލެ ނޫން ރަށްތަކުގަ އުޅޭ ކުދިންނަށް ފިޒިކަލް ބުކްސް ލިބޭނެ ގޮތެއް އޮންނާނެތޯ؟ މިހާރު ކެމްޕަސްތަކުގަ ކިޔަވާ ކުދިންނަށް އޮންލައިން އެއްޗެހި ލިބޭނެ. ދެން ފިޒިކަލް ބުކްސް މި އަޅުގަނޑު ދަންނަވާނީ ފިޒިކަލް ބުކްސް ނުލިބޭ ކުދިން މި ލައިބްރަރީއަށް އީމޭލް ކޮށްލަ ދެއްވާ. މިހާރު ތިކުދިންނަށް ހޯބާ މި، ސޮރީ، އޮޕެކްކޮށް މިހާރު ތިކުދިންނަށް ފެންނާނެ ދާ ދެއްތޯ ލައިބްރަރީގެ އެވައިލަބަލް ފޮތްތައް. އެގޮތަށް ފޮތް، ވަކި ފޮތެއް ފާހަގަކޮށްލާފަ، ވަކި ފޮތެއްގެ ޗެޕްޓަރއެއް ނޫނީ ވަކި ނަމްބަރ އޮފް ޕޭޖަސް ބޭނުންވާ ކަމަށް އެގޮތަށް އީމޭލް ކޮށްލީމަ، އަޅުގަނޑުމެން ސްކޭން ކޮށްލާފަ، ދަރިވަރުންނަށް ފޮނުވާލަދޭނަން. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑުމެން އެ މަސައްކަތް ކޮށްދެނީ ހަމައެކަނި މި ލާނިން ސެންޓަރތަކުގެ ކެމްޕަސްތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް އެކަނި. އިނގޭތޯ؟ އެކަމް މި މާލޭ އޭރިއާގަ މި އުޅޭ ހުރިހާ ދަރިވަރުންނަށް ހަމަ ލައިބްރަރީއަށް އައިސްގެން ހަމަ ފޮތް ލިބޭނެ ތިބި. އިނގޭތޯ؟ އެހެން ކެމްޕަސްތަކުގެ ކުދިންނަށް އަޅުގަނޑުމެންނަށް އެ ޚިދުމަތް ފޯރުކޮށްދެވޭނެ. ދެން މިހާރު އަޅުގަނޑު ވާނެ މި ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓާ ވެސް ވާހަކަ ދައްކާލާފަ. އެއީ ޔުނިވަރސިޓީގެ މި ޗާޕްކޮށްފަ ހުންނަ ދިވެހި ފޮތްތައް، އިސްލާމީ ފިޤުހު ފޮތްތަކާ ގޮތަށް ގޮސް އުޅޭނެ ގާތްގަނޑަކަށް 30 ވަރަކަށް ފޮތް. އެ ފޮތްތައް މިހާރު ކެމްޕަސްތަކުގަ ހުންނާނެ އިނގޭތޯ؟ ބައެއް ކެމްޕަސްތަކުގަ، ގިނަ ކެމްޕަސްތަކުގަ މިހާރު ހުންނާނެ. އެމެ ހުރި އެއްޗިހި ކުދިންނަށް އެކްސެސް ވެވޭ ގޮތަށް ޝެލްފަކަށް ނެރެން. އެގޮތަށް އަޅުގަނޑު މިހާރު ވާނީ ދަންނަވާފަ. އެހެންމަ އެކަންތައް ވަރަށް އަވަހަށް ހަމަޖެހިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންގެ އުއްމީދަކީ އިނގޭތޯ؟ ދެން އަނެއް ހޯބާ ހަމަ ވަރަށް ބޮޑަށް ބަލާ، ހޯބާގަ ހުންނާނެ ވަރަށް ބައިވަރު ދިވެހި އާޓިކަލްސް މިހާރު ހަމަ ޑައުންލޯޑް ކުރެވޭނެ ތިކުދިންނަށް. އިނގޭ؟ އެހެންވީމަ އުސްތާޒުމެން ނިންމާލާނަން އިތުރު ސުވާލެއް ނެތިއްޖިޔާ. ނިންމާލަމުން ވެސް ހަމަ ލައިބްރަރީ ޓީމް، މި ލައިބްރަރީގެ ޗީފް ލައިބްރަރިއަން ނަޝާތަށް ހަމަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެމަ ނިންމާލާނަން. މަރުޙަބާ، ހުރިހާ ކުދިންވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތެންކް ޔޫ ނަސްރު އުސްތާޒް.